เกียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง ตำแหน่งหมด อำนาจหายไม่จีรัง จงเสริมสร้างความดีเป็นศรีตน คืนเจ๊าคืนมาก็ยิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาเปิดเครื่องฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเนาะ ในยามค่ำคืน ในขณะตี้เปิ้นหลับเปิ้นนอนกั๋น นอนเวลาหมอกตี๋ 2 ตี๋ 3 มันหลับโมนหลับหลุ่มดีเปิ้นว่านะ อยู่ในห้วงแห่งความหลับไหล ฝันกั๋นไป แต่ในขณะเดียวกั๋นเนาะ คนเฒ่า สว อย่างเฮานี่ก็ ตื่นมาก็เป๋นว่านอนบ่หลับ ก็มาฟังรายก๋านตุ๊ลุงไป ฆ่าเวลาหื้อมันแจ้งนะ เป๋นกู้เป๋นกีมกั๋นไป ตุ๊ลุงก็ลุกมาตื่นเจ๊ามาก็เซาะหาค้นคว้านี่ เป๋นนักค้นคว้าเซาะหาคติธรรมก้า มรดกธรรมก้า ธรรมบรรยาย นิยายธรรม นิทานธรรม หรือว่าคติธรรมมาตางอินเทอร์เน็ต ครูบาอาจ๋ารย์ส่งมาก็ดี ก็จะมานำมาเสนอหื้อศรัทธานี่กั๋นนะ ออกอากาศหื้อศรัทธาได้ฟังกั๋น ตี้เปิ้นนอนบ่หลับนี่นะเนาะ ฟังกั๋นเป๋นกู้เป๋นกีมไป เป๋นคติธรรม นำธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้ามีนักมีหลาย เปิ้นว่า 84,000 พระธรรมขันธ์ก่อนศรัทธาเนาะ ก็ฟังกั๋นไปตึงมีตึงวัน เวลาหมออี้เนี่ย ครูบาอาจ๋ารย์เปิ้นก็มาเข้ารายก๋านกั๋นไป ถ้าเฮาตื่นเจ๊าก็ได้ฟัง มันเป๋นเวลารายก๋านตี้วัดใจ๋อะ ใผตื่นเจ๊าก็ได้ฟัง อย่างตุ๊ลุงมาเดี๋ยวนี้ก็ตื่นมาก่อนหน้าแล้ว มาโตปิ๋นๆ เนาะ นะ บ่ใจ้เทปสักอย่างบอกเวลาได้นะ ก่อนตี้จะได้เอิ้นเอ่ยไปตางคืนบุญแห่งสถานีแต่ละคืน แต่ละคืนเนาะ ก็ตุ๊ลุงก็จะนำไหว้พระก่อนเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋วกับครอบครัวลูกหลานตันเต้า ได้อยู่ดีมีสุขนะ ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้เน่อ ขอไข้จะบ่หื้อมากาย ได้มีอายุหมั้นยืนยาวอยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานนั้นจุ่งจักมี เอา พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ตี้เปิ้นอยู่กับวัดกับวา บริหารจัดก๋าน มาปฏิบัติปัดกวาดบำเพ็งบารมีธรรมอยู่ในวัดในวา เป๋นประธานในก๋านปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง อยู่กับวัดกับวา ปันศีลปันปอนศรัทธา น้ำจิตน้ำใจ๋ศรัทธาญาติโยมตังหลายเนาะ ได้มาเป๋นหน่อเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ ป้อหลวงแม่หลวงก็ดี ก็ขอหื้ออยู่ดีมีสุขเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีม เอาน้ำธรรมกำสอนเนี่ยนะ มาหล่อจิตหล่อใจ๋หื้อเฮานั้นอยู่ดีมีสุข ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮม มีสติก่อนสตาร์ทเนาะ หื้อไปดีมาดี แคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่เปิ้นถึงเปิดคลื่นหงฟังตั้งแต่ตุ๊ลุงทองมาแล้วนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปีเลิน ตุ๊ปีสุเตปตวยนะฮะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะฮะ จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง แล้วก็ขอขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางนะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาสุวรรณเมธี และก็ท่านพระมหาสมชาติ ชาตะปัญโญเน่อ FM 106.50 เมกะเฮิรตซ์ อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่นนะ ตี้เปิ้นได้มอบหมายถวายเวลา เปิ้นก็บ่ปินหลับบ่ปินนอนเน่อศรัทธา คอยตี้จะได้เกาะก้องสัญญาณ เสริมสัญญาณ อันนี้ไปสู่ศรัทธาญาติโยม ป้อหลวงแม่หลวงเขาฟังก็อยู่ตังบ้านตังจองเนาะ ป้อหลวงแม่หลวงเขานี่มีหยังเอาะ ถ้าก็ฟังอย่างเดียวนะ ลงทุนถ่านสองก้อนอี้นะ ส่ำเตอวิทยุดักก็ดี อินเทอร์เน็ตบ่เสถียรมันลุ่ม เครือข่ายมันลุ่มก็ดี หรือว่าฝนตกฟ้าแพะฟ้าผ่าก้าอี้นะ หรือว่าไฟฟ้าดับเนี่ย ก็ตุ๊เจ้าเขามีในหมด อย่าออกสักตูนสักองค์อี้นะ มันมีหลายสาเหตุ ศรัทธาญาติโยมตังหลาย ไอ้เฮานี่ก็มีก็เอาหูจดจ่อจะฟังอยู่หั้นน่ะนี่นะ แต่บางเตื้อบางทีนี่มันก็มีปัญหาตังเก่าพี้นะ ถ้าเตื้อหั้นตุ๊ลุงนี่อินเทอร์เน็ตดีแต๊อ๋อ อี้นะ ของน้องเจเจลุ่มแถมแล้ว เอี้ย มันสืบทอดกั๋นไปเป๋นปี๋เป๋นปี๋นะ ศรัทธาญาติโยมตังหลาย ส่ำเตอก็ วัดตังเฮานี่ดีแต๊ ตี้นี่นะ แต่ลำปางเครือข่ายเปิ้นลุ่มก้าอี้นะเนาะ ตังเมืองฝางนี่ก็ฮู้ข่าวว่ามันได้ยินมาแล้ว หรือว่าเปิ้นจะเปิดปู้นน่ะ 7 โมงปู้นน่ะ เมื่อเจ๊าเอ้ย เปิ้นเปิดแล้วตุ๊เอ้ยอะ เปิ้นจะเปิด 7 โมง โอ้ แม่แจ่มเปิ้นก็ฟังชัดเจนดีเนาะ เนี่ย มันจะแน่โลดศรัทธาเนาะ ฉะนั้นก็ฟังกั๋นไป มันได้ยินแล้วก็ฟัง อาหารหูโลดนี่นะ เข้าตังหูเป๋นอาหารหู เข้าตังปากเป๋นอาหารปากเอกอะ เข้าตังจิตตังใจ๋ก็เป๋นอาหารใจ๋ไปอะนะเนาะ อาหารเป๋นอาหารยาจิตยาใจ๋ เป๋นธรรมโอสถเนาะ ฟังกั๋นไปเต๊อะลุงเอ้ยนะ มาปะกั๋นในวันนี้ก็ตรงกับวันพฤหัส เป๋นวันพัดอันศรัทธาเนาะ วันพัดตี้ 9 แล้วเนาะนี่นะ 9 หน้าเนาะ วันนี้ก็เลข 9 แถมแล้ว วันพฤหัสบดีตี้ 9 ของเดือนกรกฎาคม พุทธศักราช 2569 แถมแล้วแหละ เอี้ย มาปะกั๋นแถมแล้ว ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลา นำเสนอของไอ้อันนิกรชัยน้อยหื้อกั๋นเน่อ เปิ้นเขียนมาแต่หึงอะ เมื่อไหนน่ะ อันนี้เป๋นกำกลอนกั๋นเนี่ย อ่านผ่านมันก็ม่วนใจ๋นะ ศรัทธาฟังเน่อ เปิ้นเลยคิดเขียนว่า น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือน เนี่ย ซับซ้อนซ่อนเงื่อนก็ไร้ใจ มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน นี่ อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคน ยอมให้ทุกคนก็เสียการ ดู ให้พอประมาณก็พอดี พอให้ได้พอก็พอดี หยวนหยวนถ้วนที ให้พอผ่าน เหงี่ยวหูหลิ่วต๋าพอประมาณ สงบคำรออ่านผลงานจริง นี่ นี่นะ ศรัทธา มาอธิบายอะเนาะ โอ้ เข้าท่าเหมือนกั๋นเนอะ มึนมาไหนก็เอาอีกกำนึ่งนะ ก็กึ๊ดว่าเป๋นน้ำธรรมกำสอนเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เหมือนกั๋นแหละนี่ ฟังนะ จ๋ำไว้ให้ดี นี่ อันนี้เป๋นคติกำบ่าเก่า กำโบราณ กำโบราณเปิ้นสอนไว้ว่า สุมาเน่อ หมาดีไม่ลืมนาย วัวดีจะไม่ลืมตี๋น คนดีจะไม่ลืมคุณ ลูกดีจะไม่ลืมพ่อลืมแม่ อันนี้เป๋นคติธรรมเหมือนกั๋นนะ ศรัทธาญาติโยม อธิบายก็ยาวเป๋นว่าเหมือนกั๋นเน่อ สุมาเน่อ หมาดีนี่มันจะบ่ลืมนายนะ หมานี่เป๋นหมาตี้ มันเป๋นสัตว์ตี้ซื่อสัตย์ใก้ชิดมนุษย์ตี้สุดอะ ใก้ชิดคน มันจงรักภักดีของตองเจ้ามัน ใผหื้อข้าวหื้อน้ำมัน มันก็จงรักภักดีนะ อันสุนัขะเนี่ยมันซื่อสัตย์ ซื่อสัตย์อะ หมานี่นะ เพราะว่าหมาเดี๋ยวนี้ปะโต้ บ่ใจ้บ่ฮ้ายบ่ดีนะ เปิ้นฮักหมาเนี่ย คนตี้เปิ้น ชมรมเปิ้นฮักหมาเนี่ย ซื้อเสื้อกอมหื้อมันนุ่งกั๋นนะ บ่ใจ้บ่ฮ้ายบ่ดีนะ หมานุ่งเสื้อก็มีเน่อ เวลากิ๋นอาหารก็กิ๋นอย่างดี เวลามันเป๋นไข้ได้พยาธิเจ็บป่วย เอาไปตี้หมอสัตวแพทย์ก็อี้นะ หมอแพทย์หมาน่ะ หมาน่ะ ปุดโธ่ ยามันแปงเหลือคูณกั๋นเน่อ เอาไปเข้าโฮงยาของหมานี่นะ เนี่ย ศรัทธาญาติโยมตังหลายเอ้ย มันฮักใผฮักมันแต๊ หมานี่มันก็มีหลายพันธุ์ สะบับกระเป๋าก็มีเน่อ ตุ๊ลุงไป เกยไปแอ่วห้างเนาะ โอ้ อี่น้อยคนนั้นนี่อยู่ในกระเป๋านี่ อยู่ในอันเตียนหน้าต๊องมันน่ะ เป๋นว่าแผบต๋ายิบๆ เป๋นหมาน้อยว่ะ มันจะน้อยก็แล้ว มันพันธุ์มาแต่ตั๋วน้อยกั๋นเนาะ โอ้ เป๋นว่าหมานี่แผบต๋าหยาบยาวๆ เข้าไปภายในห้างปู้นนะ โอ้ โธ่ บ่ใจ้ธรรมดาเนี่ย ลูกนั้นว่า โผโธ่ ตั๋วน้อยๆ เนี่ย แปงขนาดตุ๊ลุงว่า มันแปงว่ะ แล้วก็หมาพันธุ์เล่ห์เหลบของเฮานี่กะ มันซื่อสัตย์นะ ศรัทธาญาติโยม แต่ไปไหนมันก่อนบ่มีดู หมาล่อก้าเนี่ย หมาล่อไปตวยล่อนี่ ก็มันงกงกตังหน้าปู้นเนี่ย เอา ผ่อตังบุญนี่เขาโยงโยงกั๋น ไม่จั้งหัว หมาล่อนะ มันไปส่อนหน้าไปก่อนลูก ไปส่อนหน้าไปก่อนหน้าล่อ แล้วก็หน้าโง่ไปนะ หมาล่อ หมาไหน หมาแย่ หมางูสิง หมางูสิงก็มีนะ มันคือว่ามันล่าสัตว์อะ ศรัทธา เปิ้นว่า 3 ปี๋บ่ลืมนายนะ หมาเนี่ย ก็หมาตำโหนดโล ศรัทธา เปิ้นเอาไปอุดมสิ่งตี้ผิดกฎหมายอะดู เอาปอก่อน หมาดีไม่ลืมนาย แต่วัวดีไม่ลืมตี๋น นี่เปิ้นก็เปรียบเทียบเหมือนกั๋นเน่อ งัวดีบ่ลืมตี๋นเนี่ย เปิ้นก็เปิ้นด่ากั๋น ไอ้วัวลืมตี๋นเนี่ย เปิ้นว่าตุ๊กข์แล้วมาเป๋นสุขกำลุน แล้วก็ลืมกำพืดเก่าโตหมดอี้นะ ลืมความก่อนเนี่ย โอ้ เฮาเกยตุ๊กข์ผานกั๋นอยากมาเนี่ย ละอ่อนมันเกยตุ๊กข์ เอ้ย น้องก่อนเขาว่านะ คนเฒ่าว่า ละอ่อนมันเกยตุ๊กข์ แล้วก็คนดีจะไม่ลืมคุณ คุณหยัง คุณตี้เปิ้นอุปัฏฐากอุปถัมภ์มาก็จะบ่ลืม แล้วก็ลูกดีจะไม่ลืมพ่อแม่ เนี่ย ลูกดีจะบ่ลืมคุณป้อคุณแม่ อันนี้เป๋นคุณตี้เป๋นครูเก่าเฮาเนาะ เป๋นครูเก่าเฮาจะไปลืมเน่อ คุณหยังตังหลายนี่มีคุณหมดอะ ข้าวมีคุณ น้ำมีคุณ ลมฟ้าอากาศก็มีคุณตังนั้น คุณแก้วตังสามตวย คุณแก้วตังสามมีสัง มีคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เอี้ย นะ คุณเหล่านี้นะจะไปลืม ปิ้นว่ามีคุณแก้วตังสามปกป้องคุ้มครองฮักษาดูแล หื้อเฮาเนี่ยปลอดภัยโดยภยันอันตรายทั้งปวงนี่นะเนาะ อันนี้แถมบทนึ่ง สาเหตุตี้คนบ่ใค่เข้าวัดเนี่ยมันมีหลายสาเหตุเนี่ย ในศรัทธา หนังสือ อันนี้เป๋นหนังสืออันของอาจ๋ารย์พระครูปุณเนอร์ ตุ๊ลุงธรรม คารมตุ๊ลุงธรรม พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่กระหม่อมทอง หนองเจดีย์ปู้น สาเหตุตี้คนบ่ใค่เข้าวัดมันมีหลายประก๋าน คือมีหยัง ผิดหวังจากก๋านเลือกตั้ง แต่ก่อนนี่เข้าวัดเข้าวาจะดีอะเนี่ย มาเลือกตั้ง ตกไปแล้วบ่ได้มาวัดมาวาแล้วนะ เปลี่ยนงานแล้วตั๋วเนี่ย อยู่เฮือนยังบ่ไปวัดไป โอ้ ไปฮับจ้างนี่นะ ไปทำงานตี้อื่นนี่แล้วเนี่ย ผิดหวังจากก๋านลงเลือกตั้ง แล้วก็จังตุ๊เจ้า ไปจังยื้อตุ๊เจ้า มันจะมีปิ๊ดมีภัยอย่างเนาะ จังตุ๊เจ้าอ่ะ แล้วก็บ่เข้ากับแก่วัดกรรมก๋าน เอาแล้ว บ่เข้ากับแก่วัดกรรมก๋าน ลูกหลานแวดข้าง เนี่ย โอ้ ไปบ่ได้ตั๋วเอ้ย ลูกหลาน ลูกหลานก็บ่ได้กิ๋นอะไร ทำอาหารแหมกิ๋นหื้อเขาอีกอะ ลูกหลานแวดข้าง อ้างเวรก๋านหนัก จะได้ไปฮับจ้างอยู่ตวยเนี่ย เป๋นหยังเนาะ ปล่อยเฒ่ามาหน่อยก่อนเนาะ แล้วก็สังขารแย่ เอาละ สังขารแย่นะ ลุกก็โอย นั่งก็โอยละเน่อ ต๋อนนี้นะ โอ้โห ไปยากมายากแล้วตั๋วเอ้ย ละอ่อนเขาหื้อไป ว่ากั๋วไปตกไปตาว เอานี่เห็นแล้ว มีข้ออ้างมันมีเนาะ นะ มาลุงเลยเนี่ย สังขารแย่ ยังบ่แก่บ่เฒ่า ยังบ่แก่บ่เฒ่า อายุจะอยู่ไปเมินอยู่อี้นะ อย่าประมาทในวัย ศรัทธาญาติโยมตังหลาย ยังบ่แก่บ่เฒ่า แหมกำว่าหื้อ เมาบ่อน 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 อันนี้ก็คือไปบ่อนกับเนี่ย หลงระเริงอยู่ตังโลกิยวิสัยอยู่ แล้วก็รอก่อน เอาไว้วันหน้า เอาไว้หั้นเกิน บ่เข้าเตื้อวัดอะ เอาไว้หั้นเกินนี่นะ บ่ตานเตื้อนี่นะ อันนี้ก็เป๋นคารมของตุ๊ลุงธรรมเน่อ เอามาแสดงเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไปนะ แต่ตี้จริงก็เอาอันนี้มาว่าทำกำ อันนี้มันเป๋นธรรมนั่นแหละ มีเหมือนกั๋นนะ คติธรรมแห่งชีวิต ตุ๊ลุงก็ซ้ำเตยก็ลืมไปพ่องก้าอี้นะ เป๋นน้ำธรรมกำสอน เอาไปเสร็จไว้ตี้ไหน เซาะหาก็บ่ปะ เจ้าก็ด่าไว้ละนี่ อ่ะ อันก็เอาอันนี้ก่อนเนาะ อันนี้ก็อาจจะมีโฆษณานิดหน่อยเน่อ ฟังไปคติธรรมนะลุงเน่อ คนเฮานี่ต่างฮักต่างโหม โหมบ่เหมือนกั๋น พ่องก็โหมในด้านบันเทิง แน่ ผ่อนิยงนิยาย ฟังนิยาย พ่องก็โหมซอ นี่เนาะ พ่องก็โหมเพลง พ่องก็โหมข้าวห้ำกำเคอ ฟังน้ำฟังธรรมไปนะ ศรัทธาญาติโยม น้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านก็ค้นคว้า ค้นคว้าเอาน้ำธรรมกำสอนมาเล่าสู่จู้กั๋นฟังเนาะ บางเตื้อบางทีก็เป๋นมรดกธรรม เป๋นเตสน์น้ำสาธโว ดูราสัปปุริสะตังหลายอีกอะเนี่ย พ่องก็เป๋นธรรมบรรยาย ณ โอกาสบัดนี้ ต๋นโตแห่งอาตมาภาพจักได้แสดงพระธรรมเตสนาอี้เนาะ บางพ่องเปิ้นก็ปาฐกถากั๋นไป แล้วแต่ความถนัด แล้วแต่ความตี้ว่าเปิ้นคล่องเนี่ยนะ ป้อหลวงแม่หลวงเขาอยู่ตางบ้านก็ฟังไป ว่าฟังต๋นนั้นก็มาเป๋นอย่างอี้ ต๋นนี้ก็เป๋นอย่างอั้นนะ วิพากษ์วิจารณ์ไปตางดีหรอก ก็คือธรรมะเข้าสู่ประชาชนแต๊ๆ ตุ๊ลุงเขาก้าพระสงฆ์ตี้เปิ้นมาออกรายก๋านก็นั่งอู้นั่งจ๋าอยู่ห้องส่ง ก็บ่ฮู้ว่าเปิ้นฟังนักฟังหน้อยเนาะ ก็มาต๋ามวาระโอกาสหน้าตี้ตี้เปิ้นมอบหมายถวายเวลานะ ธรรมะก็คือหน้าตี้ หน้าตี้ของเฮาตี้จะต้องเข้ารายก๋านกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ไปก็เอาอันนี้มาไหว้กำนึ่งเกิน นี่ หนังสือนะ ตี้มาในธรรม เรียกว่าเป๋นหนังสือของอาจ๋ารย์พระครูสุเมธธรรมเสวี เป๋นหนังสือเป๋นบท เป๋นบท บทแรกนี่เอาว่าอันนี้หื้อก่อน เปิ้นว่าความดีนั้นจงทำหื้อสูงยิ่ง แต่หื้อแสดงออกต่อสังคม โดยความอ่อนน้อมถ่อมตน เนี่ย เฮาทำดีกับใผก็จะไปลืมนะ เพราะว่าเฮาทำดีกับใผก็หื้อลืมเหียนะ ลืมไปนะ เฮาทำดีกับเปิ้นละนะ แต่ถ้าว่าใผทำดีกับเฮานี่ จ๋ำไว้หื้อแน่นๆ จะไปลืมเปิ้น จะไปลืมบุญลืมคุณเปิ้น เปิ้นเกยจ้วยเหลือเฟื่อฟายเฮาอี้นะเนาะ ใผทำดีต่อเฮาก็ เฮาก็ต้องจ๋ำไว้ ใผทำฮ้ายกับเฮาก็จงลืมไปเหีย จ๋ำมันเต๊อะ ไปขอดกำ กำกระตำเวรเปิ้น อภัยหื้อเนาะ อโหสิ อโหสิ นะ เฮาเกยฮ้ายกับใผ ก็หื้อขวนขวายชดเชยแก้ไขเหียเน่อ ชดเชยแก้ไขเหีย แล้วก็ว่า อย่าดูความดีของตั๋วเอง เนี่ย อย่าดูความชั่วของคนอื่น เนี่ย จงดูความชั่วของตั๋วเองเสมอ เปื้อแก้ไขเน่อ เปื้อแก้ไข โอ้ เฮาบกพร่องไปตางนี้ลู่อี้นะ อย่าดูความชั่วของตั๋วเอง เปื้อเอามาเศร้าใจ๋ เนี่ย จะไปเอามาเศร้าอกเศร้าใจ๋ ผ้าเปื้อนซักได้นะ เปิ้นว่าผ้าสีขาว ผ้านี่มันเปื้อนนี่เฮาซักได้ เกยผิดพลาดมาก็ต้องแก้ไขได้ นี่ กู้วันกู้วันนี่ต้องขวนขวายละชั่วประพฤติดี จีวิตจะต้องดีขึ้น อย่าเลวลง นี่ แต่จงทำความดีเพิ่มไปข่มขีนะ แต่อย่าไปทำดีไปเปื้อข่มขี ข่มขีผู้อื่นว่ากูดีกว่ามึงนะ สุมาเน่อ เปิ้นเขียนไว้นะ จงอย่าอวดโม้สรรพคุณความดีของตนเอง นี่ จงประกาศความผิดพลาด บกพร่องของตั๋วเองเสมอ เนี่ย อยากพัฒนาตนต้องทำหื้อจริง อย่าดีแต่มัวโอ้อวด เนี่ย จบลงไปบทนึ่ง ศรัทธา เป๋นข้อคิดเนาะ เป๋นบท เป๋นบทไปนะ เนี่ย ศรัทธาญาติโยม ใผทำดีกับเฮาก็จะไปลืม คนตี้ทำดีกับเฮามีปะเลอะปะเติมสัง มีใผปะล้ำ โอ้ ก็อันดับแรกก็ครูเก๊าเฮานี่กา ใผก็คือป้อแม่เฮาเนี่ยนี่ อันนี้เป๋นครูคนแรกของเฮานะ จะไปลืมนะ ครูเก๊า ครูปาย ครูต๋าย ครูยังเนาะ ครูเก๊าเฮานี่ก็ครูป้อครูแม่น่ะ สอนตั้งแต่หัด ตั้งแต่เตียว ตั้งแต่ปาก ปู ปู ป๋า ป๋า ปอ ปอ แม่ แม่นี่นะ เฮาใหญ่หน้ากาบ้านมาแล้วก็จะไปลืมนะ ลืมคุณของป้อของแม่ได้เน่อ ฮักษาน้ำจิตน้ำใจ๋ป้อแม่ มีก๋านแบ่งปันนะ ได้เงินได้คำมาก็แบ่งปันชดเชย เจ้าหนี้รายใหญ่เฮาคือป้อแม่ พระพุทธเจ้าเปิ้นสอนหื้อแบ่งเนาะ แบ่ง ได้ข้าวได้ของเงินทองมาแบ่งเป๋นสี่ส่วนเนาะ มีหยังปะล้ำ คือ นึ่ง เอาใจ๊หนี้เก่า สอง เอาใจ๊หนี้ใหม่ สาม เอาไปฝังดินไว้ สี่ เอาไปขว้างลงเหวอะ ดู มีสี่ปุนกั๋นเนาะ ข้อตี้นึ่ง เปิ้นว่าใจ๊หนี้เก่าก็คือเลี้ยงป้อเลี้ยงแม่นั่นแล้ว เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบนี่ ศรัทธาญาติโยมตังหลาย เฮาตั้งแต่ออกจากต๊องแม่มาแล้ว ปะโต้ เปิ้นเลี้ยงตั้งแต่เตียวยังกิด้วยนะ ยังค่อม ยังตั๋วแดงๆ ฮอยตี๋น ฝาตี๋นเต้าจ้อน ใหญ่หน้ากาบ้านมาแล้ว สูงฮ่ำสูงเฮน จ๋นได้เป๋นดิบเป๋นดี เฮนจบแล้ว จบปริญญา ได้ทำก๋านทำงาน บางคนเงินเดือนเงินแรกเนี่ย เอาหื้อป้อหื้อแม่ก่อน นี่เป๋นปฐมฤกษ์โลดนะ ป ป้อแม่เจ้าจีวิต ป้อแม่คือเป๋นทุลภบุคคล คือเป๋นบุคคลตี้หาได้ยาก ใผก็ต๋าม ถ้ามีความกตัญญูต่อป้อต่อแม่นะ ก๋านกุงรุ่งเรืองเจริญไปตังหน้าเน่อ คุณป้อคุณแม่นี่มีนักมีหลาย เปิ้นว่าเถิงป้อนี่ กุนมี 21 นี่กะ คุณแม่มี 12 นี่นะเนาะ เออ อันนี้ก็จะบ่ลืมเน่อ แล้วก็ข้อตี้สอง ใจ๊หนี้ใหม่นี่ก็คือ เนี่ย เลี้ยงลูกเต้า เนี่ย อันนี้ เนี่ย ส่งเขาฮ่ำเขาเฮียนไป ส่งฮ่ำเฮียนไป แถมหน่อยมันใหญ่มา แล้วก็มันได้กิ๋นเงินเดือนเงินดาว มันก็จะมาเลี้ยงเฮา มันจะเลี้ยงบ่เลี้ยงบ่ฮู้ หันมาหลายๆ นะ อยู่ตวยป้อตวยแม่เต้าต๋ายก็มีนะ เกาะนะ นี่ลูกเกาะนะ เกาะกิ๋นกับป้อกับแม่ จะไปเยียะอั้นเน่อ ก็ขอหื้อเลี้ยงป้อเลี้ยงแม่ ในวัยชรา ในวัยแก่วัยเฒ่า หรือว่าเฮาไปตกลูกตกโผ ตกลูกตกเมตี้อื่นตี้ไก๋ ก็มายื้อมาใจ๊พ่อง เปิ้นอยู่อย่างใด เปิ้นกิ๋นอย่างใด มาผ่อมากอยพ่องสองเฒ่าเนี่ย เปิ้นอยู่อย่างใดนะ เอาสตางค์มาหื้อเปิ้นพ่องอี้นะ เอาไปหื้อเปิ้นซื้อกิ๋นยูกกิ๋นยา เนี่ย บางพ่องนี่ป้อแม่เป๋นคนร่ำคนรวย มีไฮ่นาป่าตาง นามีเป๋นหลายปัน ลูกบ่าอ้ายเก๊าไปตกลูกตกเมอยู่ไก๋ ปิ๊กมาแล้วมาหาป้อหาแม่ มาอยู่หื้อ เป๋นว่ามาขอแบ่งข้าวของว่า มาโทงดู อีป้อเขาอาจจะแบ่งกำใดเนี่ย เวลาต๋ายแล้วมันยากนะ เออ มาแบ่งข้าวแบ่งของว่าดู แบ่งปันไฮ่ปันนาว่าดู เออ อันนี้มาโทงเน่อ เออ ก็ใจ๊หนี้ใหม่ก็คือเลี้ยงลูกเลี้ยงเต้าเน่อ ศรัทธาญาติโยมตังหลาย ข้อตี้สาม เอาไปฝังดินไว้ ข้อนี้ก็สำคัญ ฝังดินก็หมายความว่าเอาไปทำบุญเนี่ย ศรัทธาญาติโยมเนาะ เอาไปฝากธนาคารโลกไปหน้าไว้พ่อง เถิงมื้อเถิงวันนี้เฮาได้มาเสวยสุข มาทะลงตุ๊กข์นี่ก็ย้อนบุญเก่าเฮาตังหมดนะ ได้มาอยู่กั๋นเนี่ยนะ ศรัทธา เกิดมาเป๋นคนเตียวได้ไปเป๋นบ่ทุพพลภาพ หูต๋าบ่หนวกบ่บอด อี้นั่นก็เป๋นบุญแล้วนะ เออ เป๋นบุญแล้ว ได้ชัยชนะไปกึ่งนึ่งแล้วเหรอ เออ แล้วก็เกิดมาแล้วก็มีข้าวของเงินทองสมบัติพัสถาน อันนี้ก็เป๋นบุญเก่าเฮาแต๊เมาะ อี้นะ เฮาเกยกิ๋นเกยตานมาแล้ว จาติแล้วปางหลังเนี่ยเนาะ ศรัทธาเนาะ เออ เฮาได้ทำบุญมาไว้ก่อนเก่าแล้ว นี่ ก็สังเกตแล้วบางคนนี่นะ บางคนนี่เป๋นคนร่ำรวยมหาศาล แต่สังขารบ่เอื้ออำนวยนี่ ศรัทธา นั่งอยู่บนกองเงินกองทอง แต่ตั๋วเก่านั่งล้อเข็นนี่ก็เป๋นชีวิตตี้ไม่สมบูรณ์นะ ก็แล้วแต่กรรมเนาะ กรรมเนี่ย มา ไผมันเนี่ย มันเป๋นอย่างอั้น เรื่องกรรม กรรมมัดแอวกบก็อย่างว่าเน่อ ลุงทอนเน่อ อ่ะ ต่อไปข้อตี้สี่ เอาขว้างลงเหวดู ตี้หามาได้ข้าวของเงินทองสมบัติพัสถาน เอาไปขว้างลงเหวนี่แปลว่าอย่างใด ก็หมายความว่าเอาเลี้ยงครอบครัวเนี่ย เอากิ๋นกิ๋นจ่ายจ่ายกั๋นสะปะนะ ตึงมื้อตึงวันนี่นะ ข้าวของเงินทองนี่นะ เอาไปขว้างลงเหว เงินคำกำแก้วมันมีก็ตุ๊กข์ใจ๋นะ ศรัทธาเนาะ ถ้ามันมีก็สบายไปพ่องเนี่ยนะ เอาไปขว้างลงเหว กิ๋นกิ๋นจ่ายจ่าย เปิ้นว่าซ้ำพ่องเปิ้นไปเขียนด้วยเป๋นบท เอาไปขว้าง เอาไปใส่ปากงูเห่าก็มีวะ เอาไปขว้างลงเหวนั่นเนาะ เนาะ ศรัทธา นี่ อันนี้ก็คือว่าพระพุทธเจ้าเปิ้นหื้อแบ่งกิ๋นแบ่งตานไว้เป๋นสี่ส่วนเน่อ คือนึ่ง เอาไปใจ๊หนี้เก่าก็เลี้ยงป้อเลี้ยงแม่ สอง เอาไปใจ๊หนี้ใหม่ก็เลี้ยงลูกเต้าเหล่าหลานเหลน แล้วก็สาม ไปฝังดินไว้ก็คือทำบุญสุนตานไป สี่ สุดท้าย เอาไปขว้างลงเหวก็เอาไปเลี้ยงครอบครัว จ่ายมื้อซื้อกิ๋นกั๋นตึงวันตึงวันเนี่ยเน่อลุงเน่อ เอาแถมบทนึ่ง ศรัทธา แถมบทนึ่งเปิ้นก็ว่า เมื่อเฮามีความประมาทตั้งขึ้นตี้ใจ๋นะ เมื่อความประมาทตั้งขึ้นในตี้ใจ๋ ก็ประดุจห่างไก๋เป๋นร้อยโยชน์เน่อ ห่างไก๋เป๋นร้อยโยชน์ ธรรมะนั้นเมื่อว่าขวนขวาย ก็ประสบพบเจอนะ เมื่อเชือนแชเนี่ย แปลว่าเมื่อเชือนแชประมาทก็เหมือนเหินห่างจ๋นยาวไก๋ นี่ ธรรมะก็จะเหินห่างจากเฮาไป ธรรมะเกิดได้ทุกขณะจิตเน่อ ธรรมะเกิดขึ้นได้ทุกขณะจิต กิเลสก็เกิดได้ทุกขณะจิตเหมือนกั๋นนะ กิเลสนี่นะ บ่เลือกโอกาสกาลสถานตี้ จงเจริญสติทุกเมื่อเน่อนะ แล้วก็อย่าประมาทในธรรม อย่าประมาทในธรรม มีสติเมื่อใด มีสติเมื่อใด ธรรมะก็จะตั้งขึ้นได้เมื่อนั้น นี่ ประมาทเมื่อใดก็พังได้เมื่อนั้นเหมือนกั๋น นี่ มันนี่ดูศรัทธาเนาะ แล้วก็ธรรมะย่อมเกื้อหนุนธรรมะด้วยกั๋นเน่อ กิเลสก็ย่อมเสริมกิเลสด้วยกั๋น เนี่ย อย่าดูหมิ่นในของเล็ก ของเล็กอาจจะจักจูงเอาของใหญ่มาได้ เออ แต่กั๋นเนาะ แล้วก็อย่าประมาทในบุญเล็กๆ น้อยๆ เลย จะก็ละเลยไปนะ อย่าประมาทในบาปเล็กน้อย แล้วก็ฝืนกระทำ นี่ แล้วก็อย่าปล่อยหื้อความประมาทนั้นตั้งขึ้นตี้จิตตี้ใจ๋เฮา นี่ จบลงไปศรัทธา อันนี้ อันหมวดความประมาทเน่อ สติคือความตั้งมั่นนะ เฮามีสติ แล้วก็ทุกสิ่งทุกอย่างก็จะได้ บ่ได้ประมาท ในขณะตี้เฮาขับรถก็ดี ก๋านเฮาตั้งอยู่ในความไม่ประมาท ก็หมายความว่า มีสติอยู่ในต๋นตั๋วตลอดเวลานะ ประมาทพลาดพลั้งเมื่อไหร่นะ อุบัติเหตุย่อมจะเกิดขึ้นนะ ต่อไปแถมบทนึ่งศรัทธา เดี๋ยวจะเล่านิทานจ้ะ เปิ้นว่าพื้นฐานของนิพพานก็คือบุญกุศลนี่ ศรัทธาญาติโยม เนี่ย อย่างตุ๊ลุงเกยว่า ตางในโลกมนุษย์มีสามสิ่งด้วยกั๋นเน่อ สามแผงนะ ตี้เปิ้นสรุปธรรม สรุปศีลน่ะ สีเลนะ สุคะติง ยันติ นะ เฮาจะไปตี้ไหนตี้ไหนก็ผ่อตี้เปิ้นสรุปธรรม สรุปศีลน่ะ เฮาจะไปเมืองสวรรค์ก็เริ่มตั้งแต่เมืองมนุษย์นี่ละนะ เฮาจะไปเมืองนิพพานก็เริ่มตั้งแต่เมืองมนุษย์นี่แหละ จ๋าลงสุดเฮาจะไปหม้อนรก ก็เริ่มตั้งแต่เมืองมนุษย์เฮาเนี่ยนะ ศรัทธาญาติโยมเนาะ พื้นฐานของนิพพานเนี่ยก็คือบุญกุศล ส่วนบาปอกุศลนั้นอยู่ห่างไก๋นิพพานยิ่งนักเด้อ บุญกุศลนั้นก็เป๋นเหตุปัจจัยหื้อเข้าสู่นิพพาน นี่ ผู้ตี้มีบุญกุศลเป๋นก๋ำลังใหญ่ก็จะไหลเข้าสู่นิพพานบ่ได้เนาะ ผู้ตี้บ่มีนะ สมมุตินะ ผู้ที่ไม่มีบุญกุศลเป๋นก๋ำลังใหญ่ก็จะไหลเข้าสู่นิพพานไม่ได้ นี่ บุญกุศลนั้นเปรียบเหมือนเฮือข้ามฝั่งเนาะ ไปสู่นิพพานนะ เปรียบเป๋นเฮือข้ามฝั่งไปสู่นิพพาน เมื่อถึงฝั่งแล้วก็ต้องทิ้งเรือไป แต่อย่า เปิ้นว่า แต่ถ้ายังบ่ถึงฝั่งก็จะทิ้งเฮือนั้นบ่ได้เด็ดขาดนะ เฮือนี่เป๋นพาหนะไปตางน้ำชลมารค เฮือนั้นเป๋นอุปกรณ์สำคัญตี้สุดตี้จะนำปาขึ้นฝั่งเน่อ นะ ปาขึ้นฝั่ง ฉะนั้นจงบำรุงรักษาเฮือหื้อแข็งแรง นี่ เฮือ สร้างเฮือหื้อมั่นคง หื้อมั่นคงเปื้อต่อสู้กับคลื่นและก็อุปสรรค คลื่นทะเล คลื่นน้ำนี่นะ หรือว่าจงสร้างบุญกุศลหื้อมาก เปื้อเป๋นเสบียงไปสู่นิพพาน นี่ เฮือนั่นก็คือก๋านเฮาเนี่ย ทำบุญนั่นน่ะ ไปหื้อเฮือโฮเน่อ นี่นะ ก๋านเฮือโฮนี่เฮาก็ตักน้ำออก ตักน้ำออก แล้วก็เปื้อจะเป๋นองค์ประกอบในก๋านผ่านมารและอุปสรรค นี่ อย่าปล่อยหื้อเฮือโฮ นี่ โฮ เฮือโฮ อย่าปล่อยเฮือโฮ แล้วก็ผุ มันผุไปโดยบ่บำรุงรักษา นี่ ศรัทธา ความดีแล้วก็บุญกุศลต้องสร้างหื้อเกิดอยู่เสมอ อย่าเชือนแช อย่าเชือนแชทอดแท้ เปื้อผ่านเวลาไปเปล่า อุปสรรคขวากหนามต่างๆ นี่ และก็มารย่อมจะมีอยู่เสมอ จงเตรียมบุญบารมี นะ จงเตรียมบุญบารมีไว้หื้อพร้อม เปื้อเป๋นเคิงมือผ่านด่าน ผ่านด่านไป แล้วก็บุญกุศลก็จะจ้วยฝ่าด่านไปสู่นิพพานได้ จบสละ จบต๋ามบทนึ่งนะ เอาแถมบทนึ่งก็เดี๋ยวจะเล่านิทานก่อนนะ ศรัทธาญาติโยมตังหลาย จาวโลกบ่นเพ้อว่าโลกนี้ช่างมีแต่ความตุ๊กข์ นี่ โน่นก็ตุ๊กข์ นี่ก็ตุ๊กข์ ตุ๊กข์นานาสัพพะมันถาโถมเข้ามาสู่ครอบครัว ตุ๊กข์บ่มีข้าวกิ๋น ตุ๊กข์ลูกเต้าบ่เล้า หลานหลิ้นบ่อยู่ถ้อยฟังกำ ตุ๊กข์กับพยาธิพยำ ตุ๊กข์กับหนี้กับสิน บ้านตี้สัพพะเรียกว่าตุ๊กข์ร้อยแปด แต่ถ้าหากว่าฮู้ว่ากายนี่เป๋นเพียงดินน้ำไฟลมผสมกั๋น บ่มีตั๋วเฮา บ่มีของเฮาอี้นะ ทุกคนเกิดมาก็เปื้อต๋ายกั๋นหมด เนี่ย สมบัติตังหลายนี่ ก็บ่มีใผจะขนไปเมืองผีได้ มีเงิน 100 ล้าน 1,000 ล้านก็ละทิ้งไว้ในโลกนี้นะ ตี้เปิ้นมีเงินมีคำก็ไปได้เหมือนกั๋นนะ ก็คือไปปะกั๋นตี้เซิงตะกอนนี่นะ ไปนอนเรียงรายเหมือนกั๋นหมด มันจะว่า โอ้ อันนี้คนรวย เปิ้นจะต้องไปนอนแถมตี้นึ่งนี่นะ ก็คือไปนอนตี้เซิงตะกอนเดียว ร่างกายนี่ก็มันก็เปื่อยเน่า เน่าผุพังไป เปิ้นว่าสลายกลับคืนไปสู่ธาตุดินตังนั้นนี่ สลายสู่ธรรมชาติ บ่มีสิ่งใดตี้จะครอบครองเป๋นของเฮาจริงๆ ได้นะ แม้แต่ต๋นตั๋วของเฮานี่ก็ยังเอาตวยไปบ่ได้ ก็คือสลายนะ ดินสู่น้ำ เดี๋ยวดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟ สู่ธรรมชาติสลายไปหมด ล้วนแต่เป๋นมายาผาบสาบสวยเน่อ คนเฮานี่เกิดมาผ่านในโลก ในโลกนี้แล้วก็ผ่านไปนะ ผ่านมาแล้วก็ผ่านไป บ่มีใผตี้จะเอาหยัง บ่มีใผเอาอะหยังมาเกิด เฮาบ่มีหยังติดตั๋วมาสักคนน่ะ ใผเกิดมาเนี่ย กรรมอัน ธ.ก.ส. บ่ใจ้อัน กรรมอันใบตี้ดินก้า ใบโฉนดก้า กรรมเข้าของเงินคำมา มันบ่มี ต๋ายไปแล้วก็บ่มีใผคูณเอาไปได้ เอาไปได้ก็เพียงแต่บุญและบาปเท่านั้นเองนะ ของฮักของหวงแหนแค่ไหน ต๋ายไปแล้วก็บ่มีใผคูณไปได้สักชิ้นเลย ญาติสนิทมิตรสหาย ต่างก็ต่างมาก็ต่างไป ต๋ามแต่กรรมของใผของมัน ต๋ามของต๋น เป๋นกรรมใผมัน บ่มีใผเป๋นของใผนะ บ่มีใผเป๋นอะหยังของใผ บ่มีใผมีอะหยังเป๋นของแท้จริง โลกนี้ล้วนเกิดขึ้นตั้งอยู่แล้วก็ดับไปทั้งสิ้น แล้วเฮาจะหวงหา หวงห่วงอาลัยทุกข์ลำเค็ญใจไปทำไมเล่า จบ ศรัทธา จบลงไป จะไปห่วงไปใย จะไปกึ๊ดหยัง ศรัทธาญาติโยมเนาะ จะไปยึดมั่นถือมั่นว่า เออ อันนี้ก็ของกู นี่นะ บ้านจองหอเฮือน คุ้มฮั้วหอเฮือน ไฮ่นาป่าตาง รถลา นี่ เลิกสนได้นา ปิ๋นของกู ก็แม่นละ ปิ๋นยามเมื่อเฮามีอินทรีย์จีวิตอยู่ เมื่อว่าเวลาเฮาลุ่มหายต๋ายจากไป ก็เอาหยังไปตวยก็บ่ได้สักยะสักอย่าง สิ่งตี้ติดต๋ามเฮาไปนั้นก็มีขาวกับดำ บาปกับบุญเต้าอั้นเองเนาะ ศรัทธา มันบ่มีหยังแน่นอนสักอย่าง เมื่อเวลาเฮาอยู่ปิ๋นคนมีอินทรีย์จีวิตนี่ก็จ้วยเหลือสังคมไปนะ จะไปปิ๋นคนขวางโลกอี้โด เปิ้นว่านะ มีก๋านมีงาน บ้านใต้บ้านเหนือก้า บ้านจองหอเฮือนเฮา เปิ้นมีหมู่บ้านเฮามีงาน ก็ขวนขวายจ้วยกั๋น จ้วยกั๋น หอบกั๋นตุ้มไอ้นั่นเนาะ จ้วยกั๋นหอบกั๋นตุ้ม จ้วยกั๋นหื้องานของเฮาเนี่ยลุล่วงไปด้วยดี ก็คือว่าจ้วยสังคมกั๋นไปอะ อันนั้นก็เอามานำเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไปนะ เอาละเนาะ ช่วงนี้ก็คงจะได้หยอบยั้งหื้อกำนึ่งกั๋นกะแห จบครบชั่วโมงกะเดี๋ยวก็ตุ๊ลุงก็จะพักเบรกสักกำเน่อ เดี๋ยวมาว่ากั๋นต่อเนาะ ในชั่วโมงตี้สองกั๋นต่อไป ศรัทธาญาติโยมตังหลายเนาะ เจริญพรเน่อ สาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้พักเบรกพักครึ่ง นั่งมึนลำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็จิบน้ำลงคอ มาอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตั้งแต่เจ๊ามาแล้วเนาะ นะ ในขณะนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 8 นาที 4 โมงกับ 8 นาทีแล้ว ศรัทธาบางพ่องก็ลุกขึ้นมาแล้วนะ ทะโลเส้นแต้มว่าแล้วก็สุมไฟนึ่งข้าวนะ ทำหุงหาอาหาร ได้เป๋นคาบเป๋นมื้อง่าย กิ๋นข้าวน้ำข้าวง่าย แล้วก็ไปก๋านใผก๋านมันไปอีกอะ ลูกเต้าก็ไปโฮงฮ่ำโฮงเฮน ปอละอ่อนก็จะไปเยียะเวียกเยียะก๋านเนี่ยเนาะ ก๋านใผก็ก๋านมันไป ธรรมะคือหน้าที่ ก็ไปกั๋นเนาะ ฉะนั้นวันนี้ก็ศรัทธาญาติโยมลุกตื่นขึ้นมาก็ทำหน้าตี้ของโตเก่าไป ก็วันพุธก็เป๋นว่ามาอยู่เน่อศรัทธาเนาะ รายก๋านตุ๊ลุง หื้อศรัทธาได้ฟังกั๋นไป วันนี้ก็จะได้น้อมนำเอาสิ่งละอันพันละน้อย มานั่งอู้นั่งจ๋ากับศรัทธานาบุญเฮา ได้ฟังกั๋น คติธรรมกำบ่าเก่าพ่อง เอาตุ๊ลุงเนี่ยมันอู้ง่ายๆ เอาไก่ๆ โต สำเตอก็เอาหังเปิ้นมาอู้พ่อง คุ้นคว้าพ่องนี่นะ มันตึงมีก๋องงนธรรมเปิ้นเอามาตาหนือแถมเนี่ย วันพุธก็เซาะธรรม มรดกธรรมสาธโวมาตีแต่ก้ำดีเนาะ วันพุธนี่นะ ก็เวลามันตึงนักตึงหลาย ต๋อนนี้ก็เบ็ดเตล็ดไปก่อน ก็เดี๋ยวก็จะเล่านิทานพ่องเอ้ยนะ ประกาศข่าวสารงานบุญพ่อง จีวิตของเฮานี่เกิดว่าเป๋นคนขึ้นมานี่ มันอยู่ในก๋องเน่อ เนี่ย มันจะอยู่ในก๋องตี๋ อันนั้นจ้ะนะ มันมีอยู่หกก๋องด้วยกั๋นนะ จีวิตเฮาเนี่ยเกิดมามันเป๋นก๋องอยู่หกก๋องนะ หนึ่ง เฮาเกิดมาในก๋องดิน นี่ สอง เฮาเกิดมาในก๋องงาน เนี่ย คือว่าเกิดมาแล้วเนาะ อยู่กับขี้ขุ่นขี้ดินนี่จ๊ะ ใหญ่หน้ากาบ้านก็อยู่บนก๋องงานน่ะนะ ทำก๋านทำงาน ฮับจ้างอ้างบ่ายไป เฮียนจบมาแล้วก็ทำก๋านทำงาน พ่องก็นั่งออฟฟิศนี่นะ พ่องก็ไปเป๋นช่างนั้นช่างนี้ ต๋ามตี้เฮาเฮียนจบมานี่นะ อยู่ในก๋องงานเฮา สาม มีก๋องงานแล้วก็จะต้องมีก๋องเงิน เข้าของเงินคำก็ต๋ามตวยมานะ เมื่อมีงานเงินมาก็เงิน งานมาก็เงินมา เนี่ย นะ มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยมนี่นะ ถ้ามีเงินมีคำมาแล้วเนาะ เพราะว่ามาหยัง เงินมาจากไหน ก็จากก๋านทำก๋านทำงานเนี่ยเนาะ อยู่ก๋องงานลูก มีก๋องงานแล้วจะต้องมีก๋องเงิน มีเงินมีคำกำแก้วแล้ว เออ สี่เหรอ อยู่ในก๋องฟ้อนแถมแล้ว ก๋องฟ้อนก็คือว่าเฮาล่วงหายต๋ายจากไปก็สู่บนก๋องฟ้อน เอาหยังตวยไปก็บ่ได้นะ อยู่ก๋องฟ้อนแล้วอยู่ในข้อตี้ห้า อยู่บนก๋องไฟ นี่ ไฟติดแล้ว ไฟติดแล้ว ตะคุ่นน่ะไปแล้ว ตะเหลิมสัง ข้อตี้หก เหลือแต่ก๋องกระดูกดู นี่ มันมีดู นะ หนึ่งก๋องเงิน หนึ่งก๋องดิน สองก๋องงาน สามก๋องเงิน สี่ก๋องฟ้อน ห้าก๋องไฟ หกเหลือก๋องกระดูกอย่างเดียว นี่ นี่ก็เป๋นคติธรรมกำบ่าเก่าเน่อ อยู่ในหนังสือคารมคมกาย เอากำเรื่องความโก๋เนาะ เฮาก็โก๋หั้นโก๋นี่ โก๋หยังพ่อง เจ้าสาเหตุว่าคนเข้าวัด อันนี้โก๋หยังแถมบ่ เออ คารมของตุ๊ลุง เออ อันนี้ของอาจ๋ารย์นี่เน่อ ศรัทธา ขอบคุณเน่อ ของอาจ๋ารย์นิพนธ์ อาจ๋ารย์นิพนธ์ เปิ้นมอบหมายถวายตุ๊ลุง เปิ้น โอ้ เมินแล้วกั๋นเนี่ยนะ เปิ้นถวาย เปิ้นบ่เขียนติดตวยหรอ ก็ขอบคุณเน่อ ต้านอาจ๋ารย์นิพนธ์ คนโคราชปู๊น เปิ้นอยู่วัดพระธาตุดอยสะเก็ดนะ เอาเรื่องความโก๋กำ ความโก๋นี่คติธรรมความกลัวนะ มีสาม มีหกโก๋ก็เด้อ เพราะหยัง หนึ่ง หญ้านี่มันโก๋หยัง โก๋ควายก็บ่ใจ้ควาย กิ๋นแล้วมันยังออกอยู่ โก๋เจ๊กว่ะ นี่ เจ๊กนี่ผลิตยามากำมกโซนกำ จะกาเผาหญ้าต๋ายตึงหาก หญ้านี่โก๋เจ๊ก แล้วสอง เหล็กนี่โก๋ฝรั่งแถมแล้ว ฝรั่งนี่ผลิตหมดอะนะ แป๋งยานอวกาศ แป๋งเฮือบิน กำสันนะ เหล็กแต๊ๆ เนี่ยนะ เออ ฝรั่งมันแป๋งเฮือบินได้เนี่ย เปิ้นว่าเหล็กนี่โก๋ฝรั่ง สาม สตางค์นี่โก๋คนไทยเนี่ย คนไทยนี่จ่ายดีเนาะ มือเติบนะ กันมีเงินมาแล้ว โผโตเล้งติ๊มตี๋บ่ะ เอี้ย คนไทยนี่จ่ายเก่ง ฉะนั้นมัธยัสถ์เน่อ ไปฟ้าวจ่าย มื้อซื้อกิ๋นก็มอกปอฮ้ายปอดี เปิ้นว่ามีรถหรูก็แค่ปาเฮาไป ไปตี้หั้นตี้นี่ รถหรูก็คือรถกาแปงอะนะ รถเบนซ์กา รถหยังตายน่ะ เออ เฮามีรถเก่าก็ไปเถิงเมื่อรู้ แต่มันละจ๊าไปหน่อย มันจะลุก๋างตางจ๊าเนี่ย ไปไหนไปกั๋น เถิงไหนเถิงกั๋นนี่นะ เออ เฮาก็ไปได้หมดอะนะ สตางค์นี่โก๋คนไทยจะไปกิ๋นง่ายจ่ายโอยล้ำไปเลยเฮ้ย เงินคำกำแก้วนี่มันของหายาก หากไม้มาอยู่ตี้แข็ง อันออกบ่าออกแฮงหรือเหิมไหลไข้มันย้อย มันจะได้มันมานะ อันสตางค์เนี่ย โผโตมาง่ายมอกสัพพีติโยนี่กะ เออ ก็เปิ้นมาตางของเขาก็สัพพีติโย วิวัชชันตุ อายุ วัณโณ สุขัง พลัง ได้มาแล้ว 20 เออ เหิมนี่ออกแล้วเนาะ สุมาเน่อ สตางค์โก๋คนไทย แล้วก็สี่ เสน่ห์จังไรตังหลายนี่โก๋พระโก๋ตุ๊แถมแล้ว ศรัทธา เอาละ ตี้ไหนตี้คือตี้จาจิเข้าไป เอาตุ๊เจ้าเข้าไปนะ ก็เดี๋ยวก็ยื่นมวย เอาตุ๊ ตุ๊ เอาลงมือก่อนเนี่ย โผโตไปลงมือก่อนนี่ เสน่ห์จังไรโก๋พระ แล้วก็ห้า มานะนี่โก๋มอนว่ะ มันคือมานะโก๋มอน มานะนี่แปลว่า มานะนี่ถือโตแล้วเนาะ มานะโก๋มอน แล้วก็หก ค้อนนี่โก๋ผู้หญิงนี่ว่ะ อันนี้อธิบายบ่ได้เนี่ย ค้อนนี่โก๋แม่ญิงเนี่ย เออ อันนี้คติธรรมกำบ่าเก่า ของอาจ๋ารย์นิพนธ์ มาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย นะ เอาหั้นหน่อยนี่หน่อยไหมอะเนาะ เอาหั้นหน่อยนี่หน่อยไป เล่าสู่จู้กั๋นฟังล่ะศรัทธา อันนี้เปิ้นก็ว่า อันนี้เป๋นกำบ่าเก่าแถมกำนึ่งนะ ปริศนาธรรมห้าประก๋าน นี่ ของอาจ๋ารย์นิพนธ์ อันนี้วิญญาณว่า หนึ่ง สิ่งตี้ เออ นี่ในตั๋วเฮานี่หมดนะโยมเน่อ อันนี้เป๋นปริศนาธรรม ใผตอบได้พ่อง ปริศนาธรรมห้าประก๋าน หนึ่ง สิ่งตี้ดำแล้วกลับขาวนี่เป๋นสังนะ อย่างเห็ดถอบมันขาวแล้วดำนะ ปี๋นี้บ่ได้กิ๋นอิ่มสักกำได้ เห็ดถอบนี่มันหนักนี่ เออ อ้าว อันนี้ต่อไปข้อตี้หนึ่ง สิ่งที่ดำแล้วกลับขาว แปลว่าอะไร อ้าว เด็กชายคำตอบสิ สอง สิ่งตี้ยาวกับสั้น นี่ สิ่งตี้ยาวกับสั้น สาม สิ่งตี้มั่นกับคลอน นี่ สี่ สิ่งตี้หย่อนกับตึง ห้า สิ่งตี้ซึ่งกับเซ่อ ดู นี่เปิ้นอธิบายว่า ข้อตี้หนึ่ง สิ่งตี้ดำแล้วกับขาว ก็อันนี้กั๋นน่ะ ผมโหเฮาเนี่ย ลุงเอ้ย มัจจุราชมันเอาจดหมายกล่อมวันนี้ไปส่งข้า ก็คือโหเฮาเนี่ย เออ บ่าเดี่ยวนี้โหหงอกซุนซานเหมือนดอกเลาแล้วเนี่ย มันเป๋นจาใด ก็ขาวแล้ว ดำแล้วก็ขาว ก็ผมโหเฮาเนี่ยนะ สอง สิ่งตี้ยาวแล้วกับสั้น นี่แปลว่าหยัง ก็สายต๋าเฮาเนี่ยก่ะ ก่อนเนี่ยผ่อไก๋ ผ่อไก๋หันหมดจ้ะ โต้ เปิ้นแห่โคตาน ตูวัดเนี่ย ใผลำวงหันหมดอะ บ่าเดี่ยวนี้ก็ได้ใส่แว่นต๋าเนี่ย โอ้ อย่างตุ๊ลุงเดี่ยวนี้ใส่แว่นต๋าดู ต๋าส่องแจ้ง นี่เปิ้นเรียกว่า สิ่งตี้ยาวกลับสั้น นี่เป๋นคือสายต๋าเน่อ แล้วก็สาม สิ่งตี้มั่นแล้วกับคลอน เนี่ยก็เขี้ยวเฮาเนี่ยนี่ เออ เขี้ยวเฮาเนี่ยมันมั่นแล้วก็มันก็ก๋ายเป๋นคลอนไป หล่อนไปอะนะ เออ มันก็หล่อนไปเป๋นธรรมดานะ หนึ่งในอันหยังก็ปัญจกรรมฐานน่ะเนาะ แล้วก็สี่ สิ่งตี้หย่อนแล้วกับตึงก็ผิวพรรณวรรณะของเฮานั้นแล้ว แต่ก่อนนี่หยิกไหนก็บ่ได้ ย่ำเดี๋ยวนี้ปะโต หยิบไหนได้หั้นโลด มันหย่อนมันยานมาหมดอะ ศรัทธาญาติโยม มันตึงอย่างเดียวก็คือหูอะ หูนี่ตึงเนาะ เออ มัน และสิ่งตี้หย่อนแล้วกับยานก็คือผิวหนัง ผิวหนังเฮาเนี่ยนะ ห้า สิ่งตี้ซึ้งแล้วก็เซ่อเนี่ยก็คือ เออ สติปัญญาเฮานี่จะหาเนาะ เออ มันจะเป๋นอัลไซเมอร์จ้ะ อ่ะ จบลงไป ศรัทธาญาติโยม เอาละนะ เดี๋ยวลุงตั้งมั่นไว้แล้ว จะเอาอันนิทานธรรมอันเก่ามาเล่าสู่จู้กั๋นฟังลงเน่อ เกยเล่าแล้วนะ นี่นะ อันนี้เป๋นละอ่อนตุ๊กข์กะตายยากจ๋น ไปอยู่กับใผ ใผก็บ่สู้เอา บ่ใจ้ลูกบ่ใจ้หลาน ขับไล่จาก ขับไล่ไสส่ง บ่ใจ้ลูกบ่ใจ้หลานวะนะ ละอ่อนคนนี้นี่มันมีปัญหาหยังก็ลองฟังบ่เน่อ ภายสุดท้ายขึ้นได้ดิบได้ดีเนี่ย เออ เป๋นจาใด ลองฟังบ่เน่อ ยังมีจาวบ้านคนนึ่งตุ๊กข์ไร้เข็ญใจ๋ เป๋นละอ่อนกำพร้า ยากไร้เข็ญใจ๋เน่อ ไปอยู่กับ ถูกอันปี้น้องตระกูลมุนยะเนาะ ตระกูลมุนยะเนี่ยขับไล่ออกจากหมู่บ้านไปวะนะ ก็ไปยากไร้เข็ญใจ๋ เซาะหาของกิ๋นของหว่าไปต๋ามขอตานไป ทีนี้ก็บ่มีตี้อยู่ตี้กิ๋น ก็จะเดินไป ไปขอกิ๋นข้าวบ้านเหนือบ้านใต้ คน เป๋นคาบเป๋นมื้อไปวะ อยู่มาบ่เมินบ่นานก็ไปขออยู่กับวัดกาวา เป๋นลูกศิษย์อาจ๋ารย์วะ อุปัฏฐากครูบาอาจ๋ารย์อยู่หั้นตึงวันตึงวัน อยู่มาบ่นานนักเต้าใดนะ ในขณะนั้นก็ยังมีนายเฮอสำเปา เฮอสำเปาเปิ้นไปก๊าไปขายนี่กะเนาะ ข้ามแม่น้ำสมุทรมานะ มาหยุดยั้งไว้ตี้ตาหน้าวัดหั้นนะ จายกำพร้านี่ก็มาสังเกตว่า เออ ถ้าเฮาไปก๊าไปขายตวยเปิ้นนี่ก็ถ้าจะอนาคตก็จะรุ่งโรจน์แจ่มใสจ้าอี้นะ ซึ่งเป๋นลูกศิษย์วัดเนาะ เป๋นลูกศิษย์วัดก็มีครูบาอาจ๋ารย์ ศิษย์วัดผู้นั้นก็เลยอยากจะไปก๊าขายกับนายเฮอสำเปา ก็ขออนุญาต ขออนุญาตกับอาจ๋ารย์นะ โอ้ ข้าขออยากจะไปก๊าขายกับนายเฮอสำเปา อาจ๋ารย์เปิ้นก็ดีอกดี เปิ้นก็ปิ่นอกปิ่นใจ๋ ดีแล้วบ่ะ คิงไปก๊าไปขายนะ เดี๋ยวอาจ๋ารย์จะเอาสตางค์หื้อปัน เอาสตางค์ปันหื้อปันนึ่งวะ โด 1,000 บาทเนาะ เมื่อว่าอาจ๋ารย์เอาสตางค์หื้อไปแล้ว ก็ลาอาจ๋ารย์ ก็ลงเฮอสำเปาไปกับนายเฮอสำเปาไปก๊าไปขาย เฮอก็แล่นอยู่ในมหาสมุทรหลายมื้อหลายวันนะ หลายมื้อหลายวันหลายคืน ก็ไปเถิงเมืองตักกศิลา นี่ ไปเถิงเมืองตักกศิลา ก็ไปเฮนเอาทิพย์มนต์วิชากับอาจ๋ารย์แถมผู้นึ่งเนาะ เปิ้นก็จุนสตางค์หมดตึงปันนั่นน่ะ เอาหื้อเปิ้นนะ เอาไปนี่เป๋นกัณฑ์ครูเนาะเนี่ย กัณฑ์ครู จุนว่าเฮนจบสิบพระคุณเนาะ มนต์ดำมนต์หยังได้หมดอะ ศรัทธาญาติโยมตังหลาย เปิ้นไปก๊าไปขายกั๋นนี่ อันนี้มัน ได้สตางค์ปันเนี่ย ไปเอาผญาว่ะ ไปเอาปัญญา ไปเฮนคาถา คาถองคาถาอีกอะ จึงจบตี้ประมลทั้งหมดนะ แล้วก็เลยลาอาจ๋ารย์ จากเมืองตักกศิลา กลับมาสู่อาจ๋ารย์ต๋ามเดิม นี่ อุปัฏฐากอาจ๋ารย์ อาจ๋ารย์เดิมน่ะนะ อาจ๋ารย์ตี้เปิ้นไปขออยู่ ตี้เปิ้นส่งไปฮ่ำเฮนนะครับ บ่เมินบ่นานเต้าใด ปรากฏว่าเฮือสำเป๊า 500 ลำนะ ขึ้นมาตี้ฝั่งแม่น้ำมหาสมุทรเนาะ กำก่อนนี่มันก็ขึ้นมาได้กะ อยู่มาพักหั้นวันสองวัน ปรากฏว่าตี้ตาเฮือหน้าวัดหั้นนะ ละอ่อนกำพร้าตี้อยู่หั้นนะ ละอ่อนกำพร้าก็อยู่ตวยอาจ๋ารย์หั้นนะ ห่างจากกั๋นประมาณ 100 วาว่ะนะ ปรากฏว่าน้ำทะเลมันแห้ง นี่ สำเป๊าตึงหมด 500 เล่ม 500 ลำนะ ก็ติดอยู่ตี้ดอนทรายหั้นกะนะ นายเฮือสำเป๊าก็ขึ้นไปกราบทูลพญาเจ้าเมือง ปรากฏว่าเดี๋ยวนี้นะ เนี่ย ไปรายงานดูเนาะ ไปเข้าเฝ้าพญาเจ้าเมือง ขอ แต่บ่าเดี๋ยวนี้ปิ๊ดว่าเฮือเฮาตึงหมดนั่นน่ะ มันติดอยู่บุนดอนทราย เฮือน้ำแห้งละเฮือ ไปจ้วยจาวบ้าน ขออันประกาศเสียงต๋ามสาย เออ มันใจ๋กะ ไปขอหื้ออันก๋ำลังปี้น้องจาวบ้านไปจ้วยกั๋นจักกั๋นลากกำดูนะ พญาเจ้าเมืองก็เก๋ณฑ์คนเนาะ หมู่โยธาตังหลายนะ หมู่อันหนุ่มกำลำไม้ โยธาตังหลาย ตังเมืองนะ ตึงเมืองว่า ไปจ้วยกั๋นลาก อันเฮือกำลอยน่ะ เออ เฮือเคินไป อันไปตี้น้ำทะเล เออ น้ำมหาสมุทรกำ มันน้ำแห้งละเอกอะ เออ จายกำพร้านั้นก็มาหยุดดู ผ่อไปผ่อมา เอ้ย แล้วก็กล่าวเปิ้นตางท่ามกลางตังหลายกะ เฮือสำเป๊าหมออิ่มนั่นนะ เป่ากำเดียวก็ปิวไปปู้นกะ ตกน้ำมหาสมุทรปู้นกะ ไอ้ว่า ปวดตัว ปรากฏว่าแป้อกแป้ใจ๋ เออ มาแป้อกแป้ใจ๋ อันหมู่โยธาตังหลายก็ปออกปอใจ๋ อาน้อยนี่มันเป๋นใผน่ะ อาน้อย แปลว่าเด็กอะ ละอ่อนนี่มันมาเป๋นใผเนี่ย มันจะมากล่าวเล่ามาอู้อย่างเอี้ยนะ คนเปิ้นลากเนี่ยเป๋นร้อยๆ คนเนี่ย มันเฟิงไหว มันจะเป่าไหวนะ คิมีคาถาหยังกะบ่า นี่เนาะ ประมาทดูแควนเนี่ย ยับไปว่ะ ยับละอ่อนกำพร้านั้นไป รับยับเอาจายนั้น หาว่าหมิ่นประมาทเด้อว่ะนะ จับไป จายกำพร้าจับไปตี้เจ้าพญาเจ้าเมืองนะ อันเนี้ย ท่านเจ้าเมือง มันหมิ่นพระบรมเดชานุภาพ เดี๋ยว เออ มันมาหมิ่นพระบรมเดชานุภาพของท่านพญาเจ้าเมืองนะ นี่นะ มันว่าหมออี่เนี่ย โอ้ย กำกึ๊ดน้อย เอ้ยว่ะ เป่ากำเดียวก็ตกน้ำบ่กายว่ะ อ๋อ พญาเจ้าเมืองก็ปออกปอใจ๋ โอ้ มันว่าอันใดกั๋นน่ะ ยับมันไปขายบ่ะ ไปประหารชีวิตเนี่ย หมู่พวกคุณโยธาก็คุมตั๋วจายกำพร้านั้นไปฆ่า แน่ จายกำพร้านั้นก็ โอ้ ก่อนตี้ข้าจะต๋าย ขอไปกล่าว เปิ้นว่าจายกำพร้านั้นก็ขอ จักเอาเฮาไปฆ่าเนี่ย ข้าขออัน ขอหัวหน้านะ ขอจะไปบอกลาปี้ๆ น้องๆ ก่อนเน่อ นี่นะ พวกโยธาก็คุมตั๋วไปหาปี้หาน้อง ปรากฏว่ามีปี้น้องสักคนว่ะ เปิ้นขับไล่ออกจากคุ้มจากโฮ้ไป บ่ใจ้ปี้ใจ้น้องเฮาเน่อ เอาไปไหนก็ไป ไปฆ่าไปแก๋งไหนก็ไปเต๊อะ เอ้ยว่ะ นะ จายกำพร้าก็กล่าวว่า เออ ถ้าอย่างนั้นเนี่ย มีปี้มีน้องของเฮาก็บ่เป๋นหยัง เฮาขอไปอันลามิตรแก้วสหายคำเฮาก่อนเน่อว่ะ ไปลามิตรแก้วสหายคำ ไปลาหมู่เปิ้นป้องตังหลายเนาะ พวกโยธาก็คุมตั๋วไปหามิตรสหาย เออ มิตรสหายก็ว่าบ่ใจ้มิตรเฮา บ่ใจ้สหายของเฮาเน่อ นี่นะ จายกำพร้าก็เสียอกเสียใจ๋นะ มีเงินเขาก็ฮ้องว่าน้อง มีทองเขาก็ฮักฮ้องว่าปี้ เฮาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สักวันนึ่งเกินเต๊อะ นี่นะ ขอเฮาถูกหวยก็นะ บ่ใจ้อัน ขออนาคตะ ขอเฮารวยมันก็เต๊อะมึง จายกำพร้าก็กล่าวหื้อกับโยธาว่า เอ้า เมื่อว่าเฮามีมิตรแก้วสหายคำก็บ่เป๋นหยัง เฮาขอเดอขอไปหาป้าอาอาวปู่ลุงของเฮาตวยเต๊อะ ไอ้นะ พวกโยธาก็คุมไป คุมไปตี้ป้าอาอาวลุงปู่ลุงตังหลาย ปวดโตปรากฏว่าหมู่นั้นนี่ก็คือเจ้ายักขกูล เป๋นปู่เป๋นลุงเป๋นอาวเป๋นอาแต๊ๆ นะ มันบ่ใจ้ลูกใจ้หลานเฮานะ เออ เมื่อลูกใผหลานใผ เมื่อลูกเฮเนี่ย ขยับขับไล่ จายก๋ำพร้านี่ก็เสียอกเสียใจ๋เนาะ หากว่ามันใจ๋หยังสักอย่างแล้ว เฮามีเปิ้นป้อง มีปู่ป้าลุงเอาอา เฮาขอไปลาอาจ๋ารย์เฮาก่อนปะ ไปลาอาจ๋ารย์ตี้เปิ้นสอนน่ะ ตี้เปิ้นสตางค์หื้อปันน่ะ ไปลาอาจ๋ารย์เฮาก่อนน่ะ โอ้ พวกโยธาก็คุมตั๋วไปหาอาจ๋ารย์กั๋นเนาะ อาจ๋ารย์ก็ถามว่า มันมีโต้ษหยัง หือ สูขยับมันมาเนี่ย มันมีโต้ษหยัง พวกโยธาก็กล่าวว่า โอ้ มันหมิ่นพระบรมราชานุภาพนะ นี่นะ มันเฮือสำเภาติดอยู่หั้น ลากั๋นไปคนเป๋นร้อย ร้อยเป๋นปัน ก็บ่ไหว มันหาว่ามันเป่ากำเดียวอะ ปิวลงน้ำวะ ก็แล้วสูขอหื้อมันเป่าแล้ว บ่ได้หื้อเป่าเตื้อนะ ก็หื้อมันลองผ่อเนาะ อาจ๋ารย์ก็หื้อมันไปลองผ่อ ถ้ามันเป่า มันไปตกปิวอย่างมันว่านะ เอาไปเต๊อะ จะไปฆ่าไปแกล้งเนี่ยก็เอาไปเต๊อะ เอกอะ อาจ๋ารย์เปิ้นได้ฮู้โดยวิถีจิตอะเนาะ อาจ๋ารย์ก็ถามแล้วก็เป่า หรือไม่ โยธาก็ว่ายังบ่ได้เป่าเตื้อเนี่ย โอ้ อันก็ปามันไปเป่า จับมันไป แล้วก็ไปเป่าผ่อดี ก็มันเป่าบ่ไปก็ฆ่ามันเหียนะ พวกโยธาก็นำเอาเด็กชายก๋ำพร้านั้นไปตี้เป่าตี้เดิมเนาะ ไปตี้เฮือสำเภาตี้เดิมตี้น้ำแห้งละนะ น้ำแห้งขอดแห้งละ เฮือสำเภาติดอยู่หั้น 500 ลำ จายก๋ำพร้านั้นก็ เขาก็ปาจายก๋ำพร้านั้นไปตี้อันเฮือ ตาเฮือนะ จายก๋ำพร้านั้นก็ รับนึกเถิงคุณครูบาอาจ๋ารย์ตี้ได้สอนวิชาอาคมมา นึกเถิงครูบาอาจ๋ารย์แล้วก็สำคาถาไปเนาะ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ เปิ้นตองคาถาเนาะ กำเดียวก็เป่าปรื๊ดเดียวนี่ ปุตโต ปรากฏว่าเฮือสำเภาตึง 500 เล่ม ปิวไปตกแม่น้ำปู้นว่าหั้น นายเฮือสำเภาก็ เอ๊ะ เป๋นอัศจรรย์เน่อ โอ้โต ศักดิ์สิทธิ์แต๊เน่อ ละอ่อนคนนี้นะ ศักดิ์สิทธิ์แต๊ เจ้าหน่อน้อยกุมาร เนาะ มีความยินดีกับจายก๋ำพร้านะว่า เอาเงินเอาทองมาหื้อจายก๋ำพร้านั้นเป๋นจะนักว่า คนละปัน คนละปันว่านะ จายก๋ำพร้านั้นก็ได้เงินได้ทองมาก็เอาไปมอบถวายหื้อกับอาจ๋ารย์หมดว่าหั้น แล้วอยู่ไปอุปัฏฐากครูบาอาจ๋ารย์ต๋ามเดิม นี่ อยู่ไปอยู่มาบ่เมินบ่นาน เสียงเปิ้นก็เล่าลือซากั๋นว่า โอ้ ละอ่อนก๋ำพร้านั้นเปิ้นมีพลัง มีอันคาถากระท่อง เปิ้นก็โด่งดังมาขึ้นมา จื้อเสียงโด่งดังขึ้นมา โตเถิงบ้านเถิงเมืองนี่กะ จ๋นว่าไปเถิงพระเนตรพระกรรณของเจ้าพญาเจ้าเมือง พญาเจ้าเมืองก็ใจ๊พวกคุณโยธาตังหลายนะ ไปฮ้องมันมาเข้าเฝ้าต๋ามกำแล้วบ่า นี่นะ เจ้าพญาก็เลยถามไต่ถามเนาะ ว่า เออ เจ้ามีวิชาอาคมดูหน่อยแต๊นะ ได้เป่าเฮือสำเภาตึง 500 ลำเนี่ย ตกแม่น้ำทะเล ต๋อนมหาสมุทร เจ้าจายก๋ำพร้านั้นก็กราบทูลเจ้าพญาเจ้าเมืองว่า บ่เปียงเต้าอั้นนะ เปิ้นถามว่ามีวิชาอย่างเดียวได้กานะ บ่เปียงเต้าอั้นเลยว่า ข้าพเจ้าได้เงินปันของอาจ๋ารย์ก็ไปฮ่ำไปเฮียนได้หลายวิชาอี้เนาะ มีตังหลายอย่างอี้กะ ใผใค่ฟังก็ได้อี้ละ เจ้าพญาเจ้าเมืองก็อู้ว่า เออ ถ้าอย่างอั้นนี่ เจ้าจุ่งได้ไป เก่งตังใดก็แต่เก่งฮ้องเพลงว่ะ ฮ้องเพลงก็ได้ ดีดสีตี๋เป่าได้หมดว่ะ ถ้าอย่างอั้นนี่ จะได้หื้อเอาไปปู๊น ไปตี้อันลานตี้เปิ้นชุมนุมกั๋นหลายอะ แล้วจะฮ้องจาวบ้านจาวเมืองมาฟังกั๋นเนี่ย เปิ้นจะแสดงอี้กะ แล้วหื้อแป๋งก๋างบังไว้ ผ้าไว้เจ็ดแจ้น ก็ว่าดู แล้วก็เจ้าอันก๋ำพร้านั่นก็จะไปอยู่ตี้ในอันก๋ำบังผ้าเจ็ดแจ้นนั่นนะ แล้วก็จาวบ้านจาวเมืองก็มาเป๋นไทยมุงกะ มาฟังกั๋นเนี่ย โปดโต้ เป๋นจ๋ำนวนนัก ตึงญิงตึงจาย มาฟังเด็กจายก๋ำพร้านั่นนะ นะ จายก๋ำพร้านั้นก็เข้าไปอยู่ตี้ก๋ำบังได้เจ็ดแจ้นแล้วเนาะ ก็แสดงเสียงต่างๆ กั๋นเนาะ แสดงเสียงก้อง ตุ้ม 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 เสียงก๋อง และเสียงมโหรีนะ เสียงปี่ เสียงแน เสียงซึง เสียงซอ เสียงจ้อย ว่าขับกล่อมนำ โปดโต้ อย่างนึ่ง อย่างของจาวล้านนาอี้วะ เป๋นขับ สินเสียงขับกล่อมของ อย่างนึ่งของจาวล้านนาอี้วะนะ เป๋นตี้ละเมาเอาใจ๋ ปุดโธ่ ปรากฏว่า คนฟังตังหลายนี่ก็ปู๋จาเสงอะ เอามาปู๋จาเสงนะ อย่างเปิ้นปู๋จากัณเตศน์เดียวกั๋นหลวงเนาะ เอาขิงวะ เอาข้าว เอาขิงมา เอาเงินเอาทองมากอง กองขึ้นนะ สูงนะ ได้กึ่งตุ้นตานวะดู โอ้โห มันจะมาหนักแล้วไหมนะ เอาละ นับตั้งแต่นั้นมานี่ เจ้าจายตุ๊กตายากจ๋นก๋ำพร้านั้นก็เป๋นคนดัง คนโด่ง คนมั่ง คนมีละ เข้าของเงินคำสัมปตินะ เป๋นตี้เลื่องลือ เป๋นตี้โปรดปรานของพญาเจ้าเมือง กำนั้นเอาแล้ว แป๋งหน้าสลอนมาละ หมู่ปี้หมู่น้อง ป้าปุงลุงอาวอา มิตรแก้วสหายคำ มากั๋นเนี่ย บ่ว่า มาเป๋นมิตรแก้วสหาย ก่อนนี่ปฏิเสธ บ่ใจ้ลูก บ่ใจ้หลานเฮาอะนะ บ่ใจ้ลูก บ่ใจ้หลาน บ่ใจ้มิตรแก้วสหายคำเฮา ต่างก็ปากั๋นมา ขนเอาเงินเอาคำหมู่นั้นนะ ไปตี้บ้านของตั๋วเองไปหมดว่า เออ นั่น เออ อันนี้ก็ โอ้ ก็อันนี้มันเป๋นลูกแก้ว ก็หลานเฮานะกะ เนี่ยเนาะ กำก่อนนี่ปฏิเสธเปิ้นนี่ เหตุนั้นเนี่ย โดยเหตุนี้นะ ถ้าเฮามีเข้าของเงินคำน่ะ เขาก็ว่ามี ถ้าเฮาว่าบ่มีเข้าของเงินคำ เขาก็ว่าบ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้มิตร บ่ใจ้สหาย บ่ใจ้ลูก บ่ใจ้หลานว่า ถ้าเฮามีเข้าของเงินทอง เขาก็ว่าเป๋นปี้เป๋นน้อง เป๋นมิตรสหาย เป๋นลูกเป๋นหลาน เขาก็หวังปึง เขาบ่หวังปึงตั๋วเฮา แต่เขาหวังเข้าของเงินทองของเฮานั่นเอง เนี่ย จบ ศรัทธาญาติโยม เออ อันนี้เป๋นนิทานในธรรมนะ ในธรรมก็มีหรอนะ ในธรรมก็มี อันนี้ก็เป๋นนิทานกล่อม เอามาเล่าสู่จู้กั๋นฟังในโลงเน่อ จบลงไปนะ นิทานกล่อม นิทานย่อย เนาะ เนาะ เด็กชายตุ๊กตะยากจ๋น ไปหาใผ ใผก็บ่นับเป๋นลูกเป๋นหลาน ผลสุดท้ายก็กลับได้ดิบได้ดี เพราะหยัง เพราะหยัง ได้ดิบดีเพราะหยัง เพราะว่าไปเป๋นขะโยมวัด ตุ๊ลุงเปิ้นหื้อสตางค์ไปปั่นไปเฮียนวิชาเอี้ยเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ต๋อนนี้ไป เอานี่แหมกำนึ่งกั๋นเน่อ ศรัทธาญาติโยม เวลาก็ยังมีอยู่ เอากำบ่าเก่ากำเนาะ มงคลชีวิต มงคลชีวิตนี่ก็ของอาจ๋ารย์นิพนธ์เหมือนกั๋นเน่อ คนโคราชนะ สาธุเจ้า จบปริญญาโทละ วัดพระธาตุดอยสะเก็ดนะ มงคลชีวิต อันนี้ก็กำบ่าเก่าเหมือนกั๋นนะ แต่อธิบายก็ยาวเน่อ ก็เกิดตุ๊ลุงก็เกยว่าเหมือนกั๋นนะ แต่ว่ามันเหมือนตังเปิ้น เปิ้นว่าอย่านอนตื่นสายอะ ตื่นสายก็อย่าไปลุกหล้านะกะ ลุกเจ๊า ลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า เอ้ยเนาะ ศรัทธา อย่าอายทำกิ๋นนะ ก๋านทำมาหากิ๋นก็เหมือนกั๋น บางคนเปิ้นก็เก็บโขดเก็บหยังขยะก็เอาไปขึ้นไปขาย ก็ถือว่าเป๋นงานสุจริตละนะ ไปลักไปฉ้อไปโกงของใผอี้นะ มา อย่านอนตื่นสาย อย่าหน่ายทำกิ๋น อย่าหมิ่นเงินน้อยนะ เงินเฮามีหน้อยจะไปหมิ่น เงินเดือนเฮาหน้อยก็ฮอมไว้อี้นะเนาะ อย่าคอยวาสนา อย่าเสวนากับคนชั่ว อย่ามั่วอบายมุข อบายมุข ปากทางแห่งความมันจะฉิบหายวายวอดก้ำจังก้ายนะ เฮาก็ยอบยั้ง อย่าชิงสุขก่อนหาม อย่าพร่ำก่อนทำ เนี่ย อย่าลำก่อนเพลง เนี่ย อย่าข่มเหงผู้น้อย อย่าคอยแต่ประจบ อย่าคบแต่เศรษฐี นี่ อย่าดีแต่ตัว อย่าชั่วตามคนอื่น ดู อย่าฝ่าฝืนกฎระเบียบ อย่าเอาเปรียบสังคม อย่าชื่นชมคนผิด อย่าคิดเอาแต่ได้ เนี่ย อย่าใส่ร้ายคนดี อย่ากล่าววจีมุสา อย่านินทาพระพุทธเจ้า อย่าขลาดเขลา อย่าขลาดเขลาเมื่อมีทุกข์ อย่าสุขจนลืมตัว อย่าเกรงกลัวงานหนัก งานหนักไม่เคยฆ่าคน อย่าพิทักษ์คน พาลชน แล้วก็สุดท้าย อย่าลืมตนเมื่อมั่งมี นี่ นี่นะ เป๋นกำบ่าเก่าเหมือนกั๋นเน่อ คติธรรม อย่าลืมตนเมื่อมั่งมีสีสุข ก็จะไปลืมเปิ้นเนาะ ศรัทธาญาติโยม เอามาฝากฟังไว้ เอาละ ต๋อนนี้ไปตุ๊ลุงจะได้กล่าวข่าวสารงานบุญครูบาอาจ๋ารย์นี่สักหน่อยกั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ ก็วันนี้แล้วเนาะ วันตี้ 9 แล้วก็วันตี้ 10 นะ เปิ้นจะมีงานทำบุญสืบ เปิ้นจะมีงานตอดผ้าป่าสามัคคีตี้โรงพยาบาลสวนดอกตึกสงฆ์อาพาธก็ดี ก็คือว่าคณะสงฆ์ตึงจังหวัดเจียงใหม่และใก้เคียงตี้เปิ้นไปใจ๊บริก๋ารโฮงยาสวนดอกนี่นะ เปิ้นจะมีกู้ปี๋เนาะ ตอดผ้าป่านี่นะ ศรัทธา ยายุกยาแต่ละอย่างนี่นะ ศรัทธา กั๋นเฮาไปนะ จำเตอเด้อ ตุ๊ลุงไปโฮงยาอี้เนาะ เปิ้นเติมน้ำเกลือนี่สองสามกระปุกน่ะ เติมเลือดกา เติมหยังกาเนี่ย แล้วก็เฮาบ่เสี้ยงสักบาทเนี่ย แล้วแต่บำรุงเตอะ ก็บำรุงต๋อนเนี่ยเนาะ นะ ใผจะร่วมทำบุญในก๋านตอดผ้าป่า โฮงยาสวนดอกตึกสงฆ์อาพาธก็ดี เปิ้นก็จะไปกั๋นเป๋นอำเภออำเภอนะ 2 วันกั๋นเนาะ วันตี้ 9 กับวันตี้ 10 นะ ศรัทธาญาติโยมตังหลาย เปื้อว่าคืนกำไรหื้อแก่ตางโรงพยาบาล เปิ้นก็บ่ใจ้มีทุนนะ โฮงยานี่แต่ละโฮงยาเปิ้นมีบุคลากร มีหมอ มีแพทย์ มีพนักงาน มีเปิ้นทำความสะอาด มันมีหมดอะ มีหลายระดับชั้น ทุกท่านนั้นเปิ้นต้องจ้างหมดโดย ศรัทธาเนาะ จ้างหมดอะ ไปไปมาคนเดียวเหียบ่ได้ เปิ้นก็มีครอบครัว ต้องจ้างหมด ต้องใจ๊ทุนนักนะ ศรัทธา ฉะนั้นก็เฮาก็เลยจะมีก๋านตอดผ้าป่าสามัคคีกั๋นเนาะ วันตี้ 9 วันตี้ 10 นะ ศรัทธาจะไปร่วมก็ไป โดยเฉพาะครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเนี่ย ครูบาระดับเจ้าคณะจังหวัด เจ้าคณะอำเภอ รองอำเภอหมดอะ เจ้าอาวาส เจ้าคณะตำบลก็ไปกั๋นไปนะ 20 กว่าอำเภอก็หาเนาะ จังหวัดเจียงใหม่ ตุ๊ลุงก็ลืมหมดแล้ว 25 อำเภอก็เต้าใดนะ ลืมไป นักนะ ศรัทธา แต่ละอำเภอเปิ้นได้เป๋นแสนก็มีนะ ศรัทธา เปิ้นจ้วยกั๋นแต่ละอำเภอ อำเภอใหญ่ก็ได้หลายอะกะ แต่เปิ้นก็บ่บังคับนะ แล้วแต่เนาะ เปื้อเป๋นก๋านว่า ถนาบวันลูนเฮา เจ็บป่วยเมื่อไข้ มันนึ่งเจ็บมันก็หมดอะ เฮาก็ต้องปึงโฮงยุกโฮงยานั่นแล้ว ปึงแพทย์ปึงหมอนั่นแล้วเนาะ เนี่ย ก็บ่ลืมเนาะ วันตี้ 9 ตี้ 10 วันนี้วันพูกนี่นะ เปิ้นจะมีก๋านตอดผ้าป่าสามัคคีประจ๋ำปี๋ตี้โรงพยาบาลสวนดอกนะ ตึกสงฆ์อาพาธ แล้วก็วันตี้ 12 ก็จะบ่ลืมเนาะ ศรัทธา เปิ้นจะไปตานเตนกั๋นตี้วัดโสภณารามห้วยงูในเนาะ ในเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่ปิ่นเกล้าปิ่นประธาน เจ้าคณะอำเภอฝาง ในเมตตาธรรมอาจารย์ต้านพระครูศรีวุฒิคุณ หรือว่ารัตนคุณเนี่ย เราก็ลืมไปแล้ว ฟังตุ๊ปี้ ตุ๊ปี้เลิน แปลว่า วรคุณกับตุ๊ลุงเนี่ยนะ วรคุณ แต่ประกาศผิดพลาดก็สุมาน่ะเนาะ แล้วก็คณะครูบาอาจ๋ารย์ตังสายตังดอยหล่อนี่ก็ โดยก๋านนำของต้านพระครูอภิวัฒนวิกรมนะ ก็จะปาครูบาอาจ๋ารย์ตี้เปิ้นผ่านนักจัดรายก๋านก็ดี บ่จัดก็ดี เปิ้นก็จะไป ญาติโยมก็จะติดต๋ามลามตวยกั๋นไป ตังเมือง ตังดอยสะเก็ดก็ตุ๊ลุงแดง พระครูชลทานพิทักษ์เขาก้าอีกอะ ตังลำปางก็ในเมตตาธรรมอาจ๋ารย์พระมหาสมชาติก้า ตะอู้ ตังเวียงป่าเป่าดำดู เมตตาธรรมหลวงป้อ พระเดชพระคุณหลวงป้อพระครูนิวิตศิลสังวร เจ้าคณะอำเภอเวียงป่าเป่า แล้วก็หลวงปู่เฮาตวย หลวงปู่พระครูปฏิภาณธรรมทินเนี่ย คณะสงฆ์ไปหมดอะเนาะ ศรัทธาญาติโยม ได้ยินว่าตังว่า ตังงานดอยอินทนนท์เปิ้นเลินไปโดยไม่มีกำหนดนั้น เปิ้นก็จะเบนเข็มมาปี้หมดอะเนาะ มาตี้เมืองฝางปี้หมดเนาะ ใผจะไปฮับสังก็ติดต่อตี้ต้านมหาเนาะ สังนี่ ยอดสังนี่ก็ 1,000 แล้วก็ตั๋วสังนี่ 500 นี่นะ ตี้ว่าจะบริจาคต๋ามแต่เจตนาก็เจิญกั๋นเนาะ ตี้วัดห้วยงูใน วันตี้ 12 เนี่ยนะ ติ๊ดหน้าพุกฮือเนี่ยก่ะ นะ แล้วก็ใผจะไปเปิดโรงทานกำสังฆาก็เจิญกั๋นได้นะ ของโยมกนกพิชชัยนาเขาเนี่ย ตลอดเถิงคณะศรัทธาญาติโยม แล้วจะยกสัพพะทนด้วยเนาะ สัพพะทนนี่ก็คือว่า เปิ้นจะเอาขึ้นเสาละ ใผจะไปปู๋จาผ้าแพก็ดีนะ เจิญกั๋นได้เนาะ สี่มุมก็สี่ทิศ หรือว่าธาตุสี่ ดินน้ำไฟลมนะ วันตี้ 12 เนาะ ไปปะกั๋น แล้วก็วันตี้ 8 เถิง 12 เหมือนกั๋นเนาะ กรกฎานี่เปิ้นก็ออกเมรุพระราชทานเพลิงศพนะ ตุ๊ลุงเกษม วัดหนองสร้อย ตุ๊ลุงเสมนี่ ราชทินนามของเปิ้นพระครูพิสารวุฒิคุณเนาะ พระครูพิสารวุฒิคุณ ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระพุทธบาทตากผ้ากั๋นนะ หรือว่าเกษมสิริจันโท อายุเปิ้น 80 ปี๋ พรรษา 47 เนาะ อดีตเจ้าวัดวัดหนองสร้อยตวยนะ ก็ในวันตี้ 12 นี่เปิ้นก็จะเป๋นวันพระราชทานเพลิงศพ เมื่อคืนก็ไปฟังเตสน์ฟังธรรม ไปฟังสวดพระอภิธรรมกั๋นนะ แล้วก็ใผจะฮับสังก็ห้าปันห้า หนึ่งปันห้าร้อย 1,000 แล้วก็ 500 หรือว่าต๋ามแต่เจตนาเนาะ ตี้วัดหนองสร้อย ตำบลมะกอก อำเภอป่าซางเนาะ ตุ๊ลุงเสมนี่เปิ้นเป๋นบุคลากรตี้สำคัญนะ เสียงเปิ้นดี เปิ้นสวดมนต์ สวดมนต์แป๋กา สวดแบบสังโยคกา สวดเมิงกาเนี่ย เปิ้นเก่งสวด เวลาเข้ากรรมตี้ไหน เปิ้นจะนิมนต์ตุ๊ลุงเสมเนี่ยไปเป๋นเก๊าเป๋นกั๋น ตุ๊ลุงก็เกยไปโลมกับเปิ้น ไปโลมกับเปิ้นนะ เพราะเปิ้นตรงเวลาเนาะ ตี๋ระฆังสักกำเดียวเนี่ย เปิ้นก็มานั่งภาวนาเนี่ย วันนี้นั้น วันนี้สวดธรรมจักรเนาะ ตุ๊ลุงก็จะกล่าว อะโหล ครูบาอาจ๋ารย์เฮาเนาะ วันนี้ประธานสงฆ์เฮาจะสวดธรรมจักรกัปปวัตตนสูตร เอา ใผบ่ได้ก็เอาแบบมาตวยเด้อ เอาป๊อปมาตวยเอ๊ะกะ เนี่ยนะ ฉะนั้นก็ไปแสดงความอาลัยเนาะ ใผจะไปฮับสังก็ดี ใผจะไปเปิดโรงทานก็ดี ก็เจิญกั๋นได้เนาะ อ้าว แล้วงานต่อไป ก็คณะสงฆ์ตำบลยางคราม อำเภอดอยหล่อ โดยเมตตาธรรมอาจารย์พระครูสถาพรพัฒนารังสี เจ้าคณะตำบล พร้อมด้วยคณะสงฆ์ เปิ้นจะมีก๋านหล่อเตนเนาะ ประจ๋ำปี๋ 69 วันตี้ 12 เหมือนกั๋นเนาะ ติ๊ดหน้านี่นะ เปิ้นจะมีก๋านหล่อเตน แล้วก็ตึงคณะสงฆ์หมดอะนะ ตึงเทศบาลตวย ป้อน้อยป้อหนาน ป้อจ๋ารย์นำวัด คณะสงฆ์ยางครามเนี่ย เปิ้นปิ๊นกั๋นเนาะ เปิ้นปิ๊นกั๋น โตสามัคคีกั๋น ตึงไปในไปนอก แล้วเปิ้นก็จะเอาไปตานสองตำบล คือตำบลเปิ้นหั้นเนาะ ยางคราม แล้วก็ตำบลสันติสุขตวย นี่ อันนี้นะ กู้เตื้อเปิ้นก็ไปไก๋ กู้เตื้อเปิ้นก็ไปไก๋เนาะ จะไปฮอมกั๋นเนาะ ไปแผ่นเตนนึงก็แผ่นละ 10 บาท ถ้าใผจะฮับเป๋นตุ้นนี่ก็ตุ้นเตนนึงก็ 500 บาท ติดต่อสอบถามกั๋นได้นะ ตี้วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อ วันตี้ 12 เนาะ หล่อเตน ต่อไปวันตี้ 26 นะ อันนี้เปิ้นก็จะมีหล่อเตนเหมือนกั๋นเนาะ ตี้ มจร ลำปาง วันติ๊ดตวยนะ เปิ้นก็หล่อเป๋นประจ๋ำปี๋เนาะ ตี้มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย ก็ตุ๊ลุงก็ใค่ลืมไปแล้วนะ จบมาเมินแล้วนี่ จบอัน มจร น่ะ แต่บ่ใจ้มหาวิทยาลัยนะ ตุ๊ลุงนะ จบ มจร แปลว่าม่วนใจ๋ล้ำ ในวันตี้ 26 เนี่ย วันติ๊ดปอดีนะ ตี้เปิ้นจะหล่อเตนนะ ก็ฟังอาจ๋ารย์ต้านพระมหาเปิ้นประกาศเถิงวันอะ พระมหาสมชาติ และแผ่นสปอตเปิ้นก็มีตวยเนาะ ตี้วัดว่าตี้มหาลัย ตี้ มจร ลำปางเนาะ แล้วก็วันตี้ 12 เหมือนกั๋นเนาะ 12 เหมือนกั๋นก็ อาจ๋ารย์ประสิทธิ์ มหาประสิทธิ์ พระมหาประสิทธิ์ ธรรมาภินันโทนี่ เปิ้นก็จะไปตานเตนเก้าวัดตี้ลำปูนเนาะ ตี้เจียงฮายปู้นนะ ศรัทธานะ ตี้เจียงฮาย จังหวัดเจียงฮายเนาะ ก็ประกาศหื้อศรัทธาได้ฟัง แล้วก็อันวันตี้ 20 กรกฎานี่ ตางตุ๊ปี้เคเนาะ สปน. สะปุงน้อย เปิ้นก็จะไปตานเตียนเก้าวัดเหมือนกั๋น ปู๊นตั้งแต่วัดพระธาตุดอยสุเทพตางบุญมาก่อน ตี้วัดพระธาตุดอยสุเทพนี่นะ แล้วก็อันนี้วันตี้ 20 เนาะ 20 กรกฎานี่งานเข้ามาใหม่ งานเข้ามาใหม่นี่ก็ลุงน้อมเปิ้นมานิมนต์ไว้นะ เปิ้นจะมีก๋านทำพิธีอัญเจิญพิธียอดฉัตร ยกยอดฉัตรพระธาตุเจดีย์ตี้สำนักสงฆ์โทกเมื่อนะ ตำบลดอยหล่อ อำเภอดอยหล่อ ใก้ๆ นี่แหละนะ หลวงพ่อเสรี พร้อมด้วยคณะศรัทธา แล้วก็เจ้าภาพเนาะ เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุเจดีย์เนาะ วันตี้ 20 กรกฎาเนาะ ตี้สำนักสงฆ์โทกเมื่อ โดยหลวงพ่อเสรีนะ หลวงพ่อเสรีนี่ใจ๋ดีเนาะ เวลาจะไปหั้นมานี่ เปิ้นก็เอารถมาฮับก้ามสังกะยะนะ ก็จะได้ไปจ้วยงานหลวงพ่อตวยเนาะ ลุงน้อมเปิ้นมานิมนต์ไว้ หลวงพ่อก็จะไปเป๋นประธานตวย วันตี้ 20 เนาะ แล้วก็วันตี้ 17 ก็จะมีงานตี้ปู๊นเลย 17 กรกฎาก็งานสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดโป่งฮู วัดโป่งฮูนี่ตำบลนครเจดีย์เนาะ ในเมตตาบารมีธรรม อาจ๋ารย์ต้านพระอธิการถาวร ถาวโร เจ้าอาวาสวัดโป่งฮู ตำบลนครเจดีย์ เปิ้นก็จะมีตลอดปี๋ มีทุกปี๋ งานสรงน้ำพระ เปิ้นมีซอตวยนะ มีซอตวย โอ้ วันนั้นก็ไปฟังซอตี้วัดวังสะแกง ก็เป๋นตาดีโมนเนาะ ชมรมซอนี่เปิ้นมาหั้นเมื่อ 2 วันกั๋นเนาะ เอ๊ะ วันนั้นนี่มันจะมีซอของปี้น้องลำปางนะ เออ เปิ้นมากั๋นรถตู้นะ ก็เลยอันนี้เปิ้นมา เปิ้นว่า เปิ้นมาทำบุญ ทำบุญมาจากลำปาง เปิ้นมา ก็ตุ๊ลุงก็ถามว่า ป้อออกอยู่บ้านไหน อยู่ลำปาง ตุ๊ลุงอะ ลำปางไหนเนาะ อยู่ลำปาง อยู่บ้านใด เปิ้นว่า มาตวยอันจังซอเอ้ยกะ มาฟัง ไอ้สอนชัยอะ สอนชัยจาก เปิ้นอยู่บ้านนั้น บ้านลำปาง บ้านกล้วยนะ บ้านกล้วยอี้วะ บ้านป่ากล้วยว่าบ้านกล้วย เป๋นปี้น้องไตลื้ออี้วะ แน่ เอาก็ฮู้จักอันแม่หยังอินแก้วอะ ศรีอินแก้วอะ เออ เกยฟังสถานี ฮู้จักตุ๊ลุงยอง ฮู้จักอะ เออ เปิ้นฟัง เปิ้นฟังเขาเนาะ เออ ไปปะกั๋นปู๊นกะตี้วัดวังสะแกงเขาแล้วนะ ฮู้จักตุ๊ลุงยอง เออ บ่ฮู้จักตี้ไหนหมู่อะ แสดงว่าเปิ้นฟังรายก๋านเฮาเนาะ อยู่บ้านเนี่ย บ้านกล้วยอะ ปี้น้องไตลื้อก็ แม่แก้ว ศรีอินแก้วกั๋นนะ แม่หยังก็ แล้วก็อันแม่ ตางอันปี้น้องไตลื้อนะ เออ เปิ้นก็บ่ได้ฟังรายก๋านเฮา ก็บ่เป๋นหยัง ก็สะดาเอามาเล่าสู่จู้กั๋นฟังได้ดอก อันนี้ก็เป๋นข่าวสารงานบุญเน่อ ศรัทธาญาติโยมตังหลาย มีก๋านมีงานตางใดก็ดี เวลาตุ๊ลุงฮู้ก็ ตุ๊ลุงก็ประกาศไป วันนั้นไปหันตี้อันกระดานตี้หลวงพ่อเขียนไว้นี่ วัดสันตึงเปิ้นจะมีงานสืบจะต๋าวัดเหมือนกั๋นเน่อ หลาย นี่นะ โขงเป๊านี่นะ หลวงพ่อรองเจ้าคณะตำบลน่ะ ต้านอาจ๋ารย์จงนี่นะ เปิ้นจะมีงานสืบจะต๋าหลวงกะ แต่ก็ลืมวันไปละ ลืมไป บ่ได้จดมาสักกำ ก็บ่ผูกก็จดกะ เออ ลืมวันไปเหียอีกอะเนาะ แล้วก็ศรัทธาญาติโยม อันนี้ 13 กันยาปู๊นกะนี่ คอยหื้อตุ๊ลุงแดงประกาศกั๋นเนาะ ไก๋อยู่นี่ นะ เปิ้นจะมีงานทำบุญ ประเพณีตานหาผีต๋ายเก่าเนาเมินปู๊นตี้วัดม่อน เอิ้นเจ้าวัดแหละ ม่อนพระเจ้าศรีสองเมือง ไก๋อยู่ 13 กันยาปู๊นกะเนาะ แต่ไปตานเตนนี่ก็ปู๊น วันตี้ 14 15 16 สิงหาปู๊น เฮาจะไปกั๋นนะ ไปอีสานปู๊นน่ะเนาะ ศรัทธา ไปตี้หลวงต๋าเยือนเขาปู๊นน่ะ ยังไก๋อยู่ ซึ่งก็จะไปตานกั๋น ตานเตนกั๋น เตนตี้เฮาจะไป ตานนะกะ ศรัทธา ตี้จะไปตานตี้วัดห้วยงูในนี่กะ ตานวัดห้วยงูในแล้ว ต้านมหาสมชาติเปิ้นก็จะมาเอาผ้าป่ามาตานตี้วัดปางป้อยตวยเน่อ วัดปางป้อยนี่เปิ้นเป๋นวัดของปี้น้องไตเฮานี่นะ ตุ๊ลุงก็ไปหัน วันนั้นก็เปิ้นไป เปิ้นศาลาก็ตี้บ้านหั้นเนาะ แล้วก็ตุ๊เจ้าเขาเป๋นศาลาหมดอะ พระเณรเขาเป๋นศาลาหมดอะ เปิ้นก่อศาลา ก่ออันดิน บ่าดินกี่นี่กะ แต่งามแล้วเปิ้นเอาขอบหลัง ขอบดวงเก่าเปิ้นนะ องค์เจดีย์เก่าเปิ้น โอ้ งามเน่อ เจดีย์เปิ้นก็งาม ต้านมหาเปิ้นก็จ้างเจตจำนงไว้ว่าจะมาตานผ้าป่า ดินกี่สร้างเจดีย์ตี้วัดปางป้อยเน่อ ในวันตี้ 12 เหมือนกั๋นนะเนาะ 12 เนี่ย กำปุ้งหื้อเนี่ยเนาะ ศรัทธาญาติโยมนะ เอาละบ่ ศรัทธาญาติโยม ก็สมควรแก่กาลเวลา ตุ๊ลุงก็ดำเนินรายการมา ก็คงจะได้นำรายการจากลาศรัทธาไปก่อนเน่อ เพราะว่าพูกก็ตึงมาปะกั๋นอยู่เนาะ ก็เดี๋ยวก็ฟังรายการ รายการตี้จะมานี่ก็ต๋ามปกติวันพฤหัสก็อาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ลองผ่อแล้วเปิ้นจะจัด หรือว่าเปิ้นจะหื้อใผจัดก็ลองฟังครับ ผ่อเน่อศรัทธาเน่อ ตึงมีต๋อนนึ่งไปเถิง 7 โมงปู้นน่ะนะ ฉะนั้นวันนี้ตุ๊ลุงบริหารเวลามาก็ปอสมควรแก่กาลเวลา อู้ผิดอู้ถูกอันใดก็สุมาอภัยเน่อ กับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดศรัทธาญาติโยมตังหลาย วันพูกเฮาก็มาปะกั๋นใหม่ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง